อนอบน้อมมายังพระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ด้วยความเคารพยิ่ง ขอกราบไหว้สามายังพระเถรานุเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรม จงบังเกิดมีแด่ต้านสาธุชน พุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง วัดบ่ากอก วันนี้เฮาก็ได้มาพบปะเจอ มาตักมาตาย มาเป๋นกู้เป๋นกีมกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่ง ทุกๆ วันเสาร์กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ตุ๊ปี้แดงวัดบ่ากอก วันนี้ก็ได้มาเอิ้น มาตักมาตาย นำปกิณกะต่างๆ มาอู้มาเอ่ยมาเล่าสู่กั๋นฟัง ก็เป๋นประจ๋ำเนาะ ศรัทธาญาติโยมตังหลาย ก็ติดต๋ามลามตวยกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ฟังชัดบ่ชัด ฟังแล้วเป๋นอย่างใด ฟังปกิณกะไปแล้ว ฮู้สึกว่า เออ มันปอจะนำไปปฏิบัติได้ ก็ก้อนใก้เอาไป ศรัทธาญาติโยมตังหลาย ก้อนใก้เอาไป เอาไปปรับใจ๊กับจีวิตในแต่ละวันในประจ๋ำวัน เพราะตึงวันนี้ กู้สิ่งกู้อย่างมันบ่มีอะหยังตี้จะอยู่เตงแต๊แน่นอน มันเปลี่ยนแปลงไปตลอดเวลา ศรัทธาญาติโยมตังหลาย คือก๋าลเวลามันทำหื้อกู้สิ่งกู้อย่างมันได้เปลี่ยนแปลงไป เพราะฉะนั้นแล้วเนี่ย เฮาก็ต้องปรับตั๋วหื้ออยู่ปัจจุบัน ปรับตั๋วหื้อเข้ากับสถานก๋ารณ์นั้นๆ บ่ว่าจะฮ้อนจะหนาวจะฝนตก หรือจะเหตุก๋ารณ์อะหยังจะเกิดขึ้นก็ต๋าม เฮาหลีกเลี่ยงบ่ได้ เฮาก็ต้องปรับ ต้องปรับตั๋วปรับใจ๋ปรับก๋ายของเฮาหื้อเข้ากับสภาพนั้นๆ ไป เพราะว่าเฮาจะหื้อกู้สิ่งกู้อย่างปรับสภาพเข้ามาหาตั๋วเฮานี่มันยาก มันเป๋นไปบ่ได้ เพราะฉะนั้นเฮาต้องทำตั๋วหื้อเหมือนน้ำ ทำตั๋วหื้อเหมือนน้ำ เหมือนน้ำจะใด บ่ว่าจะเจอตางตันอย่างใด บ่ว่าจะโดนเจอตอกซอกซอยอะหยังอย่างใดก็ต๋าม มันตึงบุบุ่นไป มันตึงหาตางออกจ๋นได้ เพราะฉะนั้นแล้วเนี่ย เฮาต้องทำตั๋วของเฮาเนี่ย หื้อมันเข้ากับสถานก๋ารณ์ในปัจจุบัน เจ๊าวันนี้เฮาได้มาตักตายกั๋นในเป๋นเจ๊าวันเสาร์ตี้ 25 มกราคม เออ วันเดือน วันเดือนคืนไป หมุนไปเวียนไป นับวันนับคืน กำเดียวก็จะสิ้นปี๋ กำเดียวก็ เออ สิ้นปี๋แล้ว เออ เดี๋ยว บ่ตันอะหยังอะ เอาแหมละ เปิ้นเว้าฮ้องว่า วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ วันคืนล่วงไปล่วงไป เฮาต้องใจ๊วันเวลาตี้เหลืออยู่ ใจ๊หื้อมันคุ้มค่า ใจ๊หื้อมันมีประโยชน์ จะไปป่อยหื้อมันเสียประโยชน์ไปโดยเปล่า มันก็บ่เกิดหยังขึ้นมา ยิ่งเฮาเป๋นไม้ใก้ฝั่ง เป๋นไม้ใก้ฝั่งนี่ยิ่ง เฮายิ่งต้องสั่งสม เอาบุญกุศล สร้างแต่ตางตี้ดี เพราะว่ามันจะได้เป๋นเสบียง หื้อเฮาได้นำติดตั๋วไปในบั้นปลายจีวิต มันก็เหลือเต้าอี้ มันก็บ่มีอะหยังนะ ศรัทธาญาติโยมตังหลาย เฮาใจ๊จีวิตกั๋นมาก็ โอ้ย ก็เฮานับอายุเฮาผ่อเต๊อะ ใจ๊มากี่ปี๋ แล้วมาทบทวนผ่อว่า ตี้เฮาใจ๊มาเนี่ย วันเวลามันผ่านไปเนี่ย เฮาทำหื้อวันเวลามันเสียเวลาเสียประโยชน์ไปนักก่อ หรือว่าเฮาทำแบบคุ้มค่าก่อ เฮาทบทวนผ่อ แล้วใจ๊จีวิตมาเนี่ย กู้สิ่งกู้อย่างมันก็สึกหรอไป มันก็เหมือนรถ เหมือนของใจ๊กู้สิ่งกู้อย่าง ใจ๊เมินๆ ไป กู้สิ่งกู้อย่างมันก็สึกหรอ คนก็เหมือนกั๋น แต่รถนี่น็อตมันหลวมหั้นหลวมนี่ เดี๋ยวก็ซ่อมหั้นแป๋งนี่ คนก็เหมือนกั๋น ยิ่งแก่มา ยิ่งใจ๊สภาพมาปุ๊บ เผลอมาเถิงอายุป๋านนี้แล้ว ค่อนคนมาแล้วนี่ เครื่องในร่างก๋ายของเฮา บ่ว่าจะเป๋นโรคภัยไข้เจ็บ บ่ว่าจะเป๋นแขนขาต่างๆ เริ่มเจ็บแอวมา ลุนตะลุกนี่แหละเปิ้นว่า จะลุกก็โอย จะนั่งก็โอย โอยเนาะ เวลานั่ง แต่ก่อนนั่งนี่โตตรงเลยนะ นั่งขดถวายนี่โตตรงเนี่ย บ่าเดี่ยวบ่ได้ละ นั่งขดถวายก็ต้องไปอิงฝาปู้น จะลุกก็ตะฝาขึ้นไง มันเป๋นไปต๋ามกาลเวลา เถิงบอกว่าวันคืนล่วงไปล่วงไป ร่างก๋ายของเฮาก็ร่วงโรยลงไป มันก็บ่มีอะหยังตี้ว่าจะมาแข็งแรง จะมาเหมือนเก่าเหมือนเดิม เป๋นไปบ่ได้ เพราะฉะนั้นแล้วนี่ เฮายิ่งฮู้โตว่า ร่างก๋ายของเฮามันถดน้อยถอยลงไป เฮาก็พยายามเอาสิ่งอื่นมาทดแทน ก็คือเสบียงตี้เฮาจะนำไปตังหน้า เพราะเฮาก็ยังบ่ฮู้ว่าวันคืนแต่ละวันนี่ วันนี้เฮาอยู่ วันพูกเฮาจะได้ตื่นมาก่อ มันก็บ่แน่ หรือว่าวันนี้ตื่นมาแล้ว อยู่พดวันก่อ มันก็บ่แน่ เพราะฉะนั้นเปิ้นจึงบอกว่าอย่าประมาทในก๋านใจ๊จีวิตในแต่ละวัน ก่อนเฮาบ่ประมาทในก๋านใจ๊จีวิตแต่ละวัน ประคับประคองจีวิตของเฮาหื้อยาวตี้สุด เอาจ๋นเถิงตี้สุดนั่นแหละ หมดเมื่อใดก็หมด เฮาหมดกรรมต๋อนนั้นไป เฮาก็จะได้ไปสู่ภพภูมิหน้า เปลี่ยนภพเปลี่ยนจาติไป เฮาก็ไปเริ่มต้นใหม่ อย่างน้อยเฮาก็มีเสบียงติดโตไป มันก็ยังดี ศรัทธาญาติโยมตังหลาย วันนี้วันเสาร์ตี้ 25 เหลือบ่กี่วันก็จะสิ้นเดือนแหมละ จะเข้าเทศกาลของวันแห่งความรักอีกละ นี่ ตี้จริงวันเทศกาลวันวาเลนไทน์ หรือวันแห่งความรัก 14 กุมภานี่ คือเฮาฮักกั๋นตึงวันนั่นแหละ บ่ต้องไปวันนารีวันใดวันนึ่ง วันนั้นวันนี้จะต้องมาฮักกั๋น วันต่อไปก็บ่ต้องฮักละจังกั๋น มันก็เป๋นไปบ่ได้ มันเป๋นประเพณีตี้เปิ้นฮ้องว่า มันเป๋น จะว่าประเพณีมันก็บ่ใจ้ มันเป๋นสมัยนิยมกั๋นไป ตี้จริงก๋านจะฮักกั๋น ฮักกั๋นได้ตึงวัน ฮักกั๋นได้ตึงวัน เฮาบ่ต้องไปเลือกวันนั้นวันนี้ มันเป๋นสมัยนิยมตี้ทำสืบต่อกั๋นมาเต้าอั้น ก็แสดงความฮักกั๋นได้ตึงวัน บ่ว่าฮักป้อฮักแม่ ฮักเปิ้นฮักฝูง ฮักโผฮักเม ฮักกั๋นได้ตึงวัน ก็ติดต๋ามกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ตั้งแต่ทุกๆ วันเสาร์เนาะ ทุกๆ วันเสาร์ พักนี้ก๋านงานก็หนัก มันก็เลยเบลอๆ ไปหน่อย ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ ก็จะได้มาอู้มาเอ่ย มาตักมาตาย จะได้มาฟังปกิณกะ ตี้วันนี้จะได้เอามาอู้มาเอ่ยกั๋นในแต่ละวันเหมือนกั๋น ก็อันใดตี้มันดี ฟังแล้วมันปอจะนำไปปรับใจ๊ เฮาก็เอาไปปรับใจ๊กั๋น มีธรรมะนำตางเนี่ย จีวิตเฮาจะเจริญรุ่งเรือง ก่อนบ่มีธรรมะนำตาง ธรรมะนี่เปรียบเสมือนแสงไฟส่องนำตางหื้อเฮาไปในตางตี้ถูกต้อง ก่อนเฮาบ่มีแสงธรรมะ แสงธรรมเนี่ย นำตางเฮาไป เฮาก็งมๆ ซามๆ ไป ผิดๆ ถูกๆ มันก็ล้มลุกคลุกคลานอยู่อั้น แต่ถ้าเฮามีแสงธรรมนำตางไปอย่างน้อยเนี่ย มันก็เป๋นแสงสว่าง บ่ว่าจะเป๋นครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรรูปใดก็ต๋ามตี้เปิ้นได้เอาปกิณกะมาอู้มาเอ่ยเฮาฟัง แล้วก็เฮาก็ก่อนใก้เอา ก่อนใก้เอาไปใจ๊ เอาไปปรับใจ๊หื้อมันเข้ากับสถานก๋ารณ์ในปัจจุบัน เอาตึงของใหม่ก็เอา ของเก่าก็บ่ละ เอาผสมผสานกั๋นไป เพราะสมัยนี้มันเป๋นสมัยตี้เฮาต้องปรับโต๋หื้อเข้ากับสถานก๋ารณ์ วางโต๋เป๋นก๋าง หื้อเดินสายก๋างตลอด ศรัทธาญาติโยมตังหลาย บ่ต้องไปยึดติด บ่ต้องไปยึดเหนี่ยว โอ้ สมัยตะก่อนเปิ้นบ่าอย่างอั้น เปิ้นบ่าอย่างอี้ มันสมัยยุคสมัยแต่ละยุคแต่ละสมัย พ.ศ. นี่มันเปลี่ยนไปติ๊กๆ มันนำสมัยไปติ๊กๆ เพราะฉะนั้นเนี่ย เฮาจะไปล้าหลังก็บ่ได้ เฮาต้องปรับหื้อเต้าตันเปิ้น กู้สิ่งกู้อย่าง เฮาก็เอาหมอกปอ เอาหมอกสมควรก็ปอ บ่ใจ้ไปโลนโตยหมดกู้อย่างก็บ่ได้เหมือนกั๋น เฮาก็ต้องผ่อสถานภาพของเฮาโตย อย่างสมัยบ่าเดี่ยวนี่ โอ้ วัยรุ่นมันแห่กั๋นนี่ปะต๊ะ แห่กั๋นในก๋านเดียว เห่อ เปิ้นฮ้องว่าเห่อ เห่อในก๋านนี่ว่าสมัยนิยม โอ้ วันนี้โทรศัพท์ออกมารุ่นใหม่ โปรแม็กซ์ว่าอะหยังว่าอัน โอ้ย ราคา 3-4 หมื่น 4-5 หมื่น ซื้อมา แล้วเดือดร้อน บ่มีก็ไปเซาะไปหา ไปกู้ไปยืม ไปติดหนี้ติดสินเปิ้น อันนี้บ่ได้ไปมูลลี่ใผนะ เฮาอู้ต๋ามตี้เฮาหันมาว่า เออ เฮาผ่อแล้วมันก็ป๋งสังเวชว่า เออ เนาะ คนมนุษย์ มันโลนโตยกับสมัยนิยมล้ำไปมันก็บ่ได้ เฮาก็ต้องผ่อโตเฮา ผ่อก๋ำลังของเฮา บ่ว่าอะหยังก็ต๋าม สมัยโบราณเปิ้นว่า สุมาอภัยตวยเน่อ เปิ้นว่าจ๊างขี่จะไปขี่ตวยจ๊าง เฮามีเต้าใดเฮาก็เอาเต้าอั้น เฮาปอใจ๋ในเต้าตี้เฮามีอยู่ ไอ้โทรศัพท์ มอกโทรเข้าโทรออกได้ มอกอู้กั๋นฮู้เริง เฮาก็ปอใจ๋ละ บ่ต้องไปเอายี่ห้อนั้นดัง ยี่ห้อนี้ดัง อุ้ย เอามาโอดกั๋น มันก็โทรเข้าโทรออกได้เหมือนกั๋นนั่นแหละ บางคนก็ โอ้ย โอลูกเกิน โตยใจ๋ลูกล้ำ ก็อย่างตี้บอก มันมีตึงผลดีผลเสีย เพราะฉะนั้นเฮาพิจารณาผ่อเนาะ อันนี้เอามาอู้มาเล่าสู่กั๋นฟังบ่ได้ บ่ได้เอาไปว่า เออ ยื้อต้องมามูลลี่ จะต้องมากระแนะกระแหน บ่ใจ้เนาะ อันนี้เฮาอู้กั๋นต๋ามเนื้อเรื่องมัน เออ บ่ดีมาโกรธมาเกลียดกั๋นเนาะ เดี๋ยวมาว่าตุ๊เจ้านี่ยะ ไปแอ่วว่าคนนั้นคนนี้ บ่ได้ว่าใผ อันนี้เฮาอู้ต๋ามเนื้อเรื่องมันไป อ่ะ ก็ไปลืมกั๋นเนาะ ติดต๋ามหลามโตยกั๋นไป เป๋นประจ๋ำ ก่อนบ่าติดก๋านติดงาน อาตมาภาพก็จะได้เอานำปกิณกะมาอู้มาเอ่ยกั๋นเรื่อยๆ จะได้เป๋นกู่เป๋นกีม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยกั๋น ก่อนวันใดติดก๋านติดงาน อย่างเสาร์ตี้ผ่านมาก็ เออ ติดงานในขาวดำนั่นเนาะ ก็ต้อง เฮาก็ต้องไปเป๋นเนื้อนาบุญหื้อเปิ้น ก็วางเฮาก็มาออกรายก๋าน แต่จิตใจ๋ ใจ๋นี่นึกเถิงศรัทธาญาติโยมกั๋นนั่นแหละ เออ ใจ๋นี่ออกนอกออกนอก แต่โดยหน้าตี้ก๋านงานเนาะ เฮาก็ต้องไปเป๋นเนื้อนาบุญหื้อเปิ้น ก็บ่ว่ากั๋น เอาไว้เวลาว่างเฮาก็มาจัดรายก๋าน มาอู้มาเอ่ยกั๋น เวลามีบ่ติดงาน เฮาก็มากั๋น วันนี้ก็ติดเหมือนกั๋น แต่ว่าจะเป๋นช่วงบ่าย เป๋นช่วงบ่าย ก็ต๋อนเจ๊ายังมีเวลาก็มาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋น นำปกิณกะต่างๆ มาอู้มาเอ่ย วันเสาร์ก่อนนั้นได้อู้ไปแล้ว ได้นำไป นำปกิณกะ ข้อคิดต่าง มีตึงหมดตึงมวลอยู่ 20 ข้อ เอามาอู้มาเอ่ยกั๋น ก็ฟังกั๋นไปแล้ว ไปเจ็ดข้อตี้ผ่านมา หกข้อเนาะ เออ ลืมไปแหมละ ผ่านไปแล้วหกข้อ วันนี้เฮาจะมาต่อกั๋นในข้อตี้เจ็ด ตึงหมดมัน 20 ข้อ ข้อคิด เป๋นคติธรรมสอนใจ๋ เป๋นข้อคิด เฮานำก้อนไก้เอาไป เฮาฟัง แล้วก็ไปฟังบ่ดาย ฟังแล้วก็ก้อนไก้เอา นึกเอา พิจารณาเอา เปิ้นฮ้องว่าคิด วิเคราะห์ แยกแยะ เฮาฟังแล้วเฮาก็นำไปกึ๊ดผ่อ เออ แต๊จา เออ มันดีจา แล้วก็วิเคราะห์ผ่อ วิเคราะห์เรียบร้อยแล้วก็แยกแยะผิดถูกอย่างใด แล้วก็นำไปปฏิบัติ ฟังธรรมะอย่างใดก็ต๋าม ฟังธรรมะใดๆ ก็ต๋าม ก็เฮาบ่นำไปใจ๊ไปปฏิบัติ มันก็บ่เกิดผลประโยชน์หยังขึ้นมา มาฟังแล้วก็จบก็จบไป อ่ะ วันพูกก็ฟังอันใหม่ วันนี้ก็ฟังต๋นนั้นเสร็จ ต๋นนี้เสร็จ แล้วก็ลืมไป มันก็บ่เกิดประโยชน์หยัง แต่เฮานำไปก้อนไก้ไปคิด ไปพิจารณา เฮาก็จะเกิดประโยชน์ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นแล้วเนี่ย ก๋านตี้เฮาฟังธรรมะ เฮาต้องนำไปใจ๊ไปปฏิบัติตวยเนาะ ตังบน นำไปปฏิบัติไปใจ๊ตวย เพราะธรรมะเต้าอั้นตี้จะเป๋นแสงสว่างนำตางเฮา จี้ส่องหนตางเฮาได้ เอาละ เฮามาเข้าเรื่องกั๋น ข้อตี้เจ็ด วันนี้เฮาจะมาต่อจากข้อตี้เจ็ดกั๋นเนาะ เปิ้นบอกว่า ถ้าคิดได้ให้ช่วยคิด ถ้าคิดไม่ได้ให้ช่วยทำ เนี่ย ถ้าคิดไม่ได้ให้ช่วยทำ ถ้าทำไม่ได้ให้ร่วมมือ ถ้าร่วมมือไม่ได้ให้กำลังใจ แม้ให้กำลังใจไม่ได้ให้สงบนิ่ง นี่ เปิ้นก็หมายความว่า ก๋านงานอะหยังก็ต๋าม บ่ว่าเป๋นงานส่วนรวม งานส่วนตั๋วก็ต๋าม ศรัทธาญาติโยมตังหลาย ยิ่งงานส่วนรวม งานหน้าหมู่นี่ จ้วยกั๋น เออ บางทีปอหลวงกำนันเปิ้นประกาศมาว่า เออ วันนี้หื้อไปจ้วยกั๋นตั้งวัดตั้งวาเน่อ พัฒนาวัดวาอาราม จะบูรณะ จะทำอันนั้นอันนี้ไป เฮาก็ไปจ้วยกั๋น เป๋นก๋านหื้อความร่วมมือ สร้างความสามัคคี อย่างน้อยนี่ก็วัดนี่ก็บ่ใจ้วัดใผคนใดคนนึ่ง จะเป๋นของตุ๊เจ้าก็บ่ใจ้ จะเป๋นของจาวบ้านก็บ่ใจ้ เป๋นสมบัติของพระศาสนา เป๋นของหน้าหมู่ ใผจะมาอ้างสิทธิ์ว่าเป๋นเจ้าของวัด มันก็บ่ได้ เป๋นสมบัติพระศาสนา ต้องดูแลโฮมกั๋น ตุ๊เจ้าล่ะ ตี้เป๋นเจ้าอาวาสล่ะ ตี้เป๋นตุ๊เจ้าพระเณรตี้อยู่ในวัดล่ะ คือเปิ้นมีหน้าตี้มาเฝ้าดูแล ฮักษาสมบัติพระศาสนา หื้อหมู่จาวบ้าน เปิ้นเสียสละ เสียสละโดยก๋านบวช มาประพฤติวัตรปฏิบัติธรรม หื้อเป๋นศูนย์รวมดวงใจ๋ของจาวบ้าน เจ้าอาวาสมีหน้าตี้ดูแลตุ๊เจ้าพระเณร ดูแลวัดวาอาราม ศรัทธาญาติโยมมีหน้าตี้จ้วยสนับสนุน จ้วยอุปัฏฐากอุปถัมภ์ โดยรวมแล้วก็คือมาจ้วยกั๋นดูแลโฮมกั๋น บ่ใจ้ของสมบัติของคนใดคนนึ่ง เพราะฉะนั้นเนี่ย เวลาเปิ้นประกาศมาจ้วยกั๋นก็มาจ้วยกั๋น มาทำ มาสร้างความสามัคคีกั๋น เพราะต๋ามหลักก่อนมีก๋านมีงานมันตึงบ่ปะกั๋นโดย ก่อนมีก๋านมีงานนี่มันตึง เอาละ ต่างคนต่างไปละ เจ้ามันแจ้งก็ไปละ คนตี้คนตางต๋ามหน้าตี้ใผมันไป แต่มีก๋านมีงานมาโฮมตั๋วกั๋นเหียกำ ก็ได้มาพบปะมาอู้มาเอ่ย อย่างน้อยก็สร้างความคุ้นเคยความสามัคคีกั๋นขึ้นมา จ้วยกั๋นทำ จ้วยกั๋นกึ๊ด จ้วยกั๋นทำ ปี้ฮู้นึ่งน้องฮู้สอง จ้วยกั๋น ปรึกษากั๋น ก็เฮาทำบ่ได้ เฮามีความกึ๊ดตางด้านนี้ เฮาก็จ้วยเปิ้นทำ ในเมื่อเฮาทำก็บ่ได้ เฮาร่างก๋ายบ่พร้อม เฮาก็หื้อความร่วมมือด้วยก๋านมา อย่างน้อยก็ได้หันหน้าหันต๋า หื้อเปิ้นหันหน้าหันต๋าหน่อย หรือว่ามาเป๋นก๋ำลังอกก๋ำลังใจ๋ อย่างคนเฒ่าคนแก่เนี่ย มาเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อเปิ้นว่า เออ อย่างน้อยเฮาเยียะหยังบ่ได้ ก็ไปเป๋นก๋ำลังใจ๋หื้อหมู่ละอ่อนหนุ่มเปิ้นเยียะ หมู่ตี้เปิ้นมีแฮงกั๋น แต่ว่าเฮามา เฮาบ่เยียะบ่ทำหยัง เฮาก็บ่ต้องไปปาก บ่ต้องไปว่า บ่ต้องไปติไปต่ายเฮา ในเมื่อเฮาเยียะบ่ได้ เฮาก็เฉยๆ เฮาผ่อแล้วก็ยิ้มๆ เฮ้ มันก็ม่วนกั๋น บ่ใจ้ว่าเยียะหยังบ่ได้ หรือว่าเยียะได้ แต่ใจ๊ปากเป๋นก๋านเยียะก๋าน มือจี้ปากก็ว่า จี้หั้นตินี่ ว่าหั้นว่านี่ ต่างๆ นานา มันก็บ่เกิดความสามัคคีขึ้นมา เพราะฉะนั้นแล้วเนี่ย ก็เฮากึ๊ดได้ก็จ้วยกั๋นกึ๊ด กึ๊ดบ่ได้ก็จ้วยกั๋นทำ ทำบ่ได้ก็จ้วยกั๋นร่วม หื้อความร่วมมือ หื้อความร่วมมือบ่ได้ก็หื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ก็เยียะบ่ได้แต๊ๆ เฮานิ่ง เฮาเฉย เฮาหื้อความร่วมมือแล้ว แต่เฮาก็บ่ต้องไปปาก บ่ต้องไปว่าหยัง บ่ต้องไปติไปต่ายหยัง เปิ้นเยียะหยังก็ป่อยเปิ้น ในเมื่อเฮาเยียะบ่ได้ เฮาบ่ต้องไปติ เปิ้นเยียะได้ก็ป่อยเปิ้น มาข้อตี้แปด ศรัทธาญาติโยมตังหลาย ละได้ใจก็สะอาด วางได้ใจก็โล่ง ปลงได้ใจก็เย็น อภัยได้ใจก็สงบนะ อันนี้มันเข้ากับปัจจุบันของเฮาตึงวัน อย่างอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ ตี้เปิ้นฮ้องว่าไม้ไก่ฝั่ง แหมบ่เมินบ่นาน บ่าวันใดวันนึ่ง เฮาจะไปวันใดเฮาก็บ่ฮู้ ฮู้วันเกิดแต่บ่ฮู้ว่าวันต๋ายของเฮาว่า เฮาจะต๋ายวันนั้นเน่อ วันนี้เน่อ ฮู้ก้าวันเกิด วันเกิดฉลองกั๋น โอ้ เฮเฮฮาฮากั๋น สนุกสนาน แต่วันต๋ายเฮาบ่ฮู้ บ่ฮู้ล่วงหน้า เพราะฉะนั้นเนี่ย ในบั้นป๋ายจีวิตของเฮา อย่างตี้บอกได้เกริ่นไปแต่ต้นรายก๋านว่า เฮาใจ๊จีวิต ใจ๊ร่างก๋ายของเฮามาเมินมานานแล้ว ย้อนผ่ออายุเฮา เฮาสมควรแล้ว สมควรตี้จะละ จะเลิก จะป่อย จะวาง บ่ต้องไปหีหามันละ ไอ้เงินเงินทองทองหยังต่างๆ นานา เอามาปอกิ๋นปอใจ๊ก็ปอละ บ่เดือดร้อนก็ปอละ ป่อยหน้าตี้ของละเอกละอ่อนมันไป มีสมบัติอะหยัง มีเข้าของอะหยัง มีกิจก๋านอะหยังต่างๆ เฮาก็ป๋ง เฮาก็ป่อย เฮาก็ยกหื้อละอ่อนมันไปบริหารกั๋น เฮาบ่ต้องไปห่วงไปใยมันน่ะ ก็เฮาได้ผ่านมาหมดกู้สิ่งกู้อย่างแล้ว เฮาสมควรตี้จะละจะวางหื้อกำนึ่ง ใจ๊จีวิตหื้อมีความสุขในบั้นป๋ายจีวิต ราชก๋านเปิ้นยังมีก๋านปลดเกษียณ อายุ 60 ปลดเกษียณน่ะ นั่นก็คือเป๋นก๋านเตือนหื้อเฮาได้ฮู้ว่า เออ เฮาสมควรได้ละ ได้วาง ได้ป่อยละ จ้วยได้ก็จ้วยหื้อคำแนะนำ นิดๆ หน่อยๆ เล็กๆ น้อยๆ แนะนำไปเป๋นแนวตาง เฮาบ่ต้องไปลงมือทำละ ป่อยหื้อคนรุ่นใหม่เปิ้น บ่ต้องไปโหง มันต้องว่า โอ้ ยังเสียดายอยู่ เสียดายอันนั้น เสียดายอันนี้ ต๋ายไปมันแบบต๋ายต๋าบ่หลับเน่อ ศรัทธาญาติโยม ก็เพราะหยัง เพราะกังวล เพราะห่วงอยู่ เพราะจิตมันผูกไว้ จิตมันผูกกับของตี้เฮาหวง ตี้เฮาห่วงอยู่เนี่ย มันก็บ่ได้ไปตางไหน มันก็อยู่ตี้หั้นน่ะ วนเวียนอยู่หั้นน่ะ บ่ได้ไปผุดไปเกิด บ่ได้ไปฮับของดีสิ่งดีๆ ตังหน้า มันบ่ได้ไปพบ ไปเกิด ผุดไปเกิดในภพใดจาติใด เพราะว่าเฮามีจิตใจ๋ของเฮายังกังวล ยังห่วง ยังผูกกั๋นอยู่ หื้อเฮาหันหน้า เถิงวัยเกษียณแล้ว เฮาหันหน้าเข้าวัดเข้าวา ฟังธรรมะกั๋นไป เหมือนศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ตี้ก่ำลังทำอยู่นี่ ถูกต้อง เพราะอะหยัง เฮาอยู่บ้านเฮาก็ฟังธรรมะ เปิดวิทยุหื้อฟังธรรมะไป โอ้ สบายอกสบายใจ๋ ฟังบ่ใจ้ฟังบ่ดายนะ ฟังได้บุญได้กุศลตวยเน่อ เป๋นก๋านเฮาปฏิบัติธรรมนะ ก๋านฟังธรรมะนี่นะ เฮาจะเยียะหยังไป เยียะก๋านบ้าน ทำก๋านบ้าน หรือทำอะหยังไป ต๊อบๆ แต๊บๆ ต๋ามบ้านต๋ามจอง เปิดวิทยุดังๆ ฟังธรรมะไป โอ้ย บุญก็ได้ งานก็ได้ เฮาได้ความสุขตวย ในบั้นปลายจีวิตของเฮา อย่างอื่นเฮาบ่ต้องไปห่วง อย่างตี้บอก ปล่อยไป ปล่อยวางเป๋นหน้าตี้ของลูกหลานไป มันใหญ่กั๋นละ เฮาเลี้ยงมาจ๋นใหญ่ละ ก็ปล่อยหน้าตี้ มันจะไปเลี้ยงจ๋นแก่จ๋นเฒ่า ในเมื่อเขาเป๋นมนุษย์ครบ 32 ประก๋าน เขามีกู้อย่างพร้อมก็ปล่อยหน้าตี้เขา เขามีครอบครัวแล้วก็ปล่อยเขา เฮามีหน้าตี้ผ่อห่างๆ คอยจี้แนะหื้อคำแนะนำ แต่มันจะไปย่อยใส่เปิ้นแหม มันต้องไปหวง บางคนก็หวงลูกแต๊เน่อ เปิ้นมีครอบครัวแล้วก็ยังไปวุ่นวายอยู่กับครอบครัวเปิ้น ไปหวงอยู่หั้นน่ะ คือมัน เปิ้นฮ้องว่ามัน คนเฮาใหญ่มาแล้วนี่ เปิ้นก็มีสิทธิ์ตี้จะเลือกตางจีวิตของเปิ้น ใจ๊จีวิตของเปิ้น เฮาจะหื้อมาเป๋นลูกแหง่ของเฮาอยู่ในอ้อมอกของเฮาไปจ๋นต๋าย มันก็เป๋นไปบ่ได้ ต๋อนน้อยเฮาประคับประคอง เฮาเลี้ยงดูเปิ้นได้ เมื่อเปิ้นใหญ่แล้ว เอาตั๋วรอดแล้ว เฮาก็ปล่อยเปิ้น หื้อเปิ้นไปใจ๊จีวิตต๋ามกรรมตี้เปิ้นได้สร้างได้ทำเอาไว้ เปิ้นไปมีกู้ เปิ้นไปมีครอบครัว ก็บ่ต้องไปหวง ฮักนะ ฮักถูกต้อง แต่ว่าบ่ใจ้ฮักจ๋นหวงเกินไป หันหลายรายเหมือนกั๋น โอ้ย แม่ติดลูก ลูกติดแม่ ทั้งๆ ตี้มีครอบครัวแล้ว แต่ติดเกินไป เข้าไปวุ่นวายในจีวิตของเปิ้นนักล้ำ มันก็สร้างหื้อความบ่สบายใจ๋ บ่สบายใจ๋ตึงสองฝ่าย และคนตี้ตุ๊กข์ใจ๋ก็คือคนก๋าง เพราะฉะนั้นแล้ว หื้อเฮาลดละเลิกปล่อยวางหื้อพ่อง แล้วก็ใจ๊จิตใจ๊จีวิตหื้อมีความสุข หื้อสงบ ฟังธรรมะไป ปฏิบัติธรรมไป ต๊อบๆ แต๊บๆ ต๋ามบ้าน ฟังแล้วก็นำปฏิบัติทำบุญเล็กๆ น้อยๆ ต๋ามจิตศรัทธาของเฮา เฮาก็สบายใจ๋ละ ในวัยเกษียณหรือว่าเถิงวัยตี้เฮาต้องพักผ่อนนะ อันใดตี้เฮายังกึ๊ดว่าร่างก๋ายเฮายังแข็งแรงอยู่ เฮายังสามารถจะจ้วยเหลือได้ ก็จ้วยเหลือสังคมได้ แต่เอาปอก๋ำลังของเฮา เต้าอี้มันก็มีความสุขในบั้นปลายจีวิต มาข้อตี้เก้า ศรัทธาญาติโยมตังหลาย เงาจันทร์เกิดจากความนิ่งของน้ำฉันใด ปัญญาเกิดจากความนิ่งของหัวใจ๋ฉันนั้น เนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นว่า น้ำนิ่งๆ เฮาสะท้อนหื้อเฮาหันเงาของแสงจันทร์ ก็เปรียบเหมือนว่า คนเฮาปัญญาจะเกิดได้ มันต้องใจ๊สติ มีสติ บ่ว่าจะเกิดอะหยังขึ้นก็ต๋าม สติ สติมาปัญญาเกิด เปิ้นถึงบอกว่าสำคัญตี้สุด กู้คนน่ะ อย่างน้อยหื้อตั้งสติไว้ ตื่นมาตั้งสติไว้ ไตร่ตรองทบทวนเรียบร้อย เจ๊านี้เฮาจะไปไหนจะทำอะหยัง คือมันเฮาอยู่มีสติ อยู่ในโตของเฮา ปัญญากู้สิ่งกู้อย่างมันก็จะเกิดขึ้นมา มาจากไหน ปัญญามาจากไหน จากความสงบนิ่ง ก็เหมือนเฮานั่งสมาธิ เวลาเฮาแก้ปัญหาหยังบ่ได้ เกยนะ ศรัทธาญาติโยมตังหลาย อาตมาภาพเกยประสบมากับโตเก่า บางทีเฮาเครียดหนักๆ คนอื่นนี่จะเหมือนบ่เหมือนบ่ฮู้นะ แต่อาตมาภาพนี่ จะชอบเวลาจะทำหยังก่อนว่างๆ จะนั่งหลับต๋า หลับต๋าเพราะอะหยัง คือเฮาตั้งสติทบทวนว่าตี้ผ่านมา แล้วก็ทบทวนไปทบทวนมา ผิดถูกอย่างใด หรือ คือกู้สิ่งอย่างเฮานั่งเหมือนกับว่าเฮาได้พักสมอง ได้พักจิตใจ๋ของเฮา บ่ฮู้บ่หันว่า บ่ฮู้บ่หันอะหยังภายนอก เฮาหลับต๋าทบทวนในแต่ละวันของเฮาเนี่ย ว่าวันนี้เฮาใจ๊จีวิตอย่างใด เฮาผ่านมานี่ เฮาทำหยังผิดพลาดไป เฮาทำอะหยังถูกต้อง เฮาต้องฮู้โตเฮา อันเปิ้นจะว่าสติสัมปชัญญะ เฮาต้องระลึกนึกถึง ต้องฮู้โตเฮาตลอดเวลาว่า เฮาทบทวนแล้ว ทีเนี้ยปัญญามันก็จะเกิดขึ้นมา ปัญญาเกิดมาจากไหน ก็คือมันจะ บางครั้งเฮาหาหยังทางออกบ่ได้ เฮาหาทางออกบ่ได้ปุ๊บ เฮานั่งหลับต๋า หายใจ๋ลึกๆ เข้าออก เข้าออก จะใจ๊เวลาเต้าใดก็ อันนี้แล้วแต่เฮา แล้วเฮามืนต๋าขึ้นมาปุ๊บ เฮาจะฮู้สึกว่า เอ้ย เออ มันมีอันนี้นี่ เออ เฮาต้องแก้นั้น เฮาต้องแก้ มันจะมีปัญญาเกิดขึ้นมาเอง อันนี้เรื่องแต๊ ลองทำผ่อเต๊อะ อี่ป้อแม่ ป้ออุ๊ยแม่อุ๊ย บ่ว่าเพศใด วัยใดก็ต๋าม สามารถทำได้หมด เวลาอาตมาภาพไปโฮงเฮียน ไปสอนละอ่อนตี้โฮงเฮียน อาตมาภาพก็จะหื้อละอ่อนเนี่ย ก่อนตี้จะฮับฟัง หรือว่าก่อนตี้จะปฏิบัติธรรม ก่อนตี้จะเข้าสู่ก๋านเฮียนเนี่ย ละอ่อนจะนั่งสมาธิ หื้อทบทวน หื้อนั่งพักสมองก่อน เรียบร้อยปุ๊บ ทีนี้สมองมันปล่อยวาง มันโล่งแล้วเนี่ย ละอ่อนก็จะได้ฮับสิ่งใหม่ๆ เข้ามาแหม ก็เนาะว่าพักสมอง บ่หื้อเวลากับโตเก่าเนี่ย อะหยังสูนอะสูนอัน มันบ่เรียบเรียง มันตึงสูนอะสูนอัน มันก็เลยบ่ฮับสิ่งใหม่ๆ เปิ้นฮ้องว่าน้ำเต็มแก้ว เฮาหื้อหยังไปมันก็ล้นออก ล้นออกติ๊กๆ มันตึงบ่ยอมฮับ เพราะหยัง มันบ่ได้จัดระเบียบ บ่ได้ทบทวนว่า มันอู้ซื่อๆ ว่าบ่ได้ตั้งสติในก๋านตี้ จู่ๆ ไปเถิงปุ๊บ อย่างอั้นอย่างอี้ปุ๊บ มันตึงเยียะหยังตึงบ่ถูก ก็เฮาฮู้แล้วว่า เออ วันนี้วิชานั้น เออ วันนี้เฮาจะทำอันนั้น จะทำอันนี้ มันก็จะเป๋นก๋านทบทวน แล้วเฮาได้ตั้งสติฮู้ว่า เออ เฮาจะ ต่อไปเนี่ย เฮาจะทำหยังต่อ นี่ มันก็จะเกิดไอเดีย จะเกิดความคิดขึ้นมา นะ เปิ้นบอกว่า ก่อนเฮานิ่ง ทำใจ๋หื้อนิ่ง บ่ว่าหยังก็ต๋าม มันชนะกู้อย่าง มันชนะกู้อย่าง บ่ใจ้ว่าเปิ้นด่าเปิ้นว่ามา เฮาโวยวายมา เฮาก็โวยวายตอบ เปิ้นด่ามา เฮาก็ด่าตอบ มันก็เกิดสติแตก มันก็บ่มีประโยชน์หยังขึ้นมา เอาไปเอามาก็เป๋นเรื่องเป๋นราว ก็เพราะหยัง ควบคุมสติบ่ได้ ปัญญามันก็บ่เกิด เปิ้นว่าหยังมาปุ๊บ หื้อเปิ้นว่าจบ เฮาก็ อ่ะ อู้ดีๆ ใจ๋นิ่งๆ อู้เหตุและผล มันจะคลี่คลายลงไปได้ ขอหื้อเฮานิ่งอย่างเดียว ศรัทธาญาติโยมตังหลาย ถ้าจิตใจ๋เฮานิ่งนะ ใผตึงทำหยังบ่ได้ อ่ะ มาข้อต่อไป ข้อตี้ 10 บ่ใจ้ความตุ๊กข์ตี้ทำหื้อเฮากึ๊ดหนัก แต่เพราะเฮากึ๊ดหนัก จึงทำหื้อเฮาเป๋นตุ๊กข์ อันนี้เป๋นเรื่องจริงเหมือนกั๋น ศรัทธาญาติโยม ความตุ๊กข์ตึงวันนี่มันบ่ได้ มันเกิดขึ้นมาแล้ว วันเวลาหมุนเวียนเปลี่ยนไป มันเกิดขึ้นมาแล้วมันก็หายไป มันมาได้มันก็จากไป ใจ๊เวลาหน่อย หรือหนักก็แล้วแต่ แต่มันเข้ามาได้ มันก็ออกไปได้ ความตุ๊กข์กู้สิ่งกู้อย่าง ใผบ่อยากมันเกิดหรอก แต่มันเกิดขึ้นมาแล้ว เฮาค่อยๆ แก้ ค่อยๆ แก้ ค่อยๆ ทำ อย่างตี้บอกว่าตั้งสติ ค่อยๆ แก้ ปมในจีวิตของเฮาเนี่ย มันเกิดมาจากอะหยัง ใผเป๋นคนผูก ใผเป๋นคนมัดไว้ปมอันนี้ ในเมื่อเฮาตั้งสติทบทวนผ่อแล้วว่า เออ อันนี้เฮาเป๋นคนปม เป๋นคนผูกไว้ เป๋นคนมัดไว้ คนอื่นแก้ก็บ่ได้ เพราะบ่ฮู้ว่าเงินมันอยู่ตางใด ก็ต้องโตเฮาเป๋นคนแก้ ก็โตเฮาเป๋นคนแก้ เฮาก็เริ่มต้นว่าเฮาเริ่มต้นมาจากไหน เงินมันอยู่ไหน เฮาจะแก้อย่างใด ใจ๊สมาธิ ใจ๊สติ ค่อยๆ แก้ไป จะไปใจ๋ฮ้อน บางทีปมอันนี้มันอาจจะแน่น จ๋นต๋อนดึงเนี่ย เฮาดึงไว้แน่น เฮาจับไว้จ๋น โอ้ แกะบ่ได้ คนอื่นมาแกะหื้อก็บ่ได้ เฮาต้องแกะเอง ค่อยๆ แกะ อาจจะใจ๊เวลาเมินหน่อย แต่ปมอันนี้มันก็ต้องแกะจ๋นได้ เพราะเฮาเป๋นคนสร้างขึ้นมา เหมือนกั๋นกู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย ในเมื่อมันเสร็จไปแล้ว มันป๊นไปแล้ว เฮาแก้ไปได้แล้ว มันก็ผ่านไปแล้ว มันก็เป๋นอย่างวันนึ่ง แต่ส่วนมากเฮาชอบเก็บเอาหมู่นี้แหละ เอามาใส่ในหัวสมองของเฮา เป๋นกำกึ๊ดอยู่หั้น ทั้งๆ ตี้มันผ่านไปแล้ว แต่เฮายังเก็บมาเป๋นกำกึ๊ด เก็บมาฝังใจ๋อยู่ อย่างกำอู้ของคนเหมือนกั๋น เปิ้นมาว่าเฮา เปิ้นนินทาเฮา ว่าเฮาเสียๆ หายๆ เฮาก็ค่อยๆ แก้ ในเมื่อเฮาแก้ไปแล้ว เรื่องมันผ่านป๊นไปแล้ว มันก็ข้ามวันข้ามเดือนไปแล้ว แต่เฮายังเก็บเอากำอู้ของคนนั้นมาใส่ไว้ในใจ๋ เอามาดองไว้ในใจ๋นี่ ไว้ในสมองของตั๋วเก่านี่ แล้วก็กึ๊ดอยู่หั้น แล้วใผเป๋นตุ๊กข์ คนเป๋นตุ๊กข์ก็คือเฮา อ่ะ อย่างตั๋วอย่าง แหมอย่างนึ่ง ศรัทธาญาติโยมตังหลาย บ่มีใผหนีป๊นได้ ก็คือความต๋าย เมื่อเฮาพลัดพรากจากคนตี้เฮาฮักไปแล้ว หรือว่าคนตี้ฮักเนี่ย คนตี้เฮาฮักเนี่ย มันพลัดพรากไป บ่ว่าจะเป๋นกู้ผัวโตเมีย บ่ว่าจะเป๋นลูกเป๋นหลาน เป๋นญาติ เป๋นป้อเป๋นแม่ ทุกคนต้องจากกั๋น ในเมื่อเปิ้นล้มหายต๋ายจากไปแล้ว มันก็ผ่านไปแล้ว บางคนก็ฝังใจ๋หั้นเน่อ ยังฝังอยู่หั้นน่ะ ระลึกนึกเถิงอยู่หั้นน่ะ ระลึกนึกเถิงได้ แต่บ่ต้องไปขนาดตี้ว่า โอ้ย บ่กิ๋นข้าว บ่กิ๋นน้ำ ฮักกั๋นแต๊ โอ้ เยียะหยังเป๋นอันดี เยียะดีทำ เฮาก็สู้ผอม สุขภาพจิต สุขภาพก๋ายของเฮา มันก็ลดน้อยถอยลงไป เป๋นจ่อมเจาะเดาะด้อยไป หันหลายรายเหมือนกั๋น แต่ลองเฮาลองมาตั้งสติกึ๊ดผ่อว่า เออ บ่าเมินบ่านานเฮาก็ไปเหมือนกั๋น แต่ระหว่างตี้เฮามีจีวิตอยู่นี่ เฮาจะทำคุณงามความดี เฮาฮักเปิ้น เฮาจะทำหยังหื้อเปิ้นได้ เฮามีวิธีใดตี้จะแสดงความกตัญญูเปิ้นได้ แสดงความฮักความกึ๊ดเติงเปิ้นได้ เฮาก็สามารถมีวิธีหลายวิธีตี้เฮาจะทำได้ นี่มันคือเป๋นตางออก บ่ใจ้ว่าไปทำลายตั๋วเก่า บ่าเมินบ่านานเฮาก็ต้องไปเหมือนกั๋นนะ แล้วกู้คนเนี่ยตี้อยู่ตึงวัน บ่ว่าจะฮักกั๋นแปงขนาดไหนก็ต๋าม เถิงเวลามันก็ล้มหายต๋ายจากกั๋นไป หื้อเฮาโหนนึกว่า ต๋อนเฮามาเฮาก็มาคนเดียว บ่มีใผโต้ยมา เฮามาปะเอาตังหน้าเพ่ เฮามาปะเอากั๋นต๋อนใหญ่เพ่ แล้วเมื่อมาปะแล้ว บ่าเมินบ่านานเฮาก็ต้องจากกั๋นไป มันก็ไปมีเต้าอี้แหละ คันเฮากึ๊ดได้อย่างอี้ มันก็ป๋งได้ บ่ต้องไปโห่งไปใยหยังนัก ก็คือ เถิงเฮาจะไปอ้อนวอน ไปขอจากสิ่งศักดิ์สิทธิ์ต่างๆ อย่างใด ก็คนเปิ้นต๋ายไปแล้ว มันก็ต้องต๋ายไป บ่าเมินบ่านานเฮาก็ต๋ายไป แต่เฮาสามารถแสดงความกตัญญู ความฮักได้ โดยก๋านหมั่นทำบุญหื้อเปิ้น ตานโก๊ะข้าวหื้อเปิ้นกา นี่เป๋นก๋านแสดงความฮักความกตัญญูตี้ถูกต้อง บ่ใจ้เป๋นไปเหงา เป๋นไก่เหงาซอกงอก จาตินี้ตึงบ่จะได้ อันนั้นเป๋นความผูกพัน เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย ความตุ๊กข์กู้สิ่งกู้อย่าง มันอยู่ตี้ใจ๋ของเฮาเอง ความตุ๊กข์มันเกิดขึ้นมา บ่ว่าอะหยังก็ต๋าม เฮาก็ต้องแก้เอง เฮาต้องผูกเองแก้เอง ในเมื่อเฮาแก้เรียบร้อย เฮาทำไปแล้ว หรือว่าอะหยังก็ต๋ามตี้มันผูกพันผูกมัดไว้เนี่ย บ่ต้องมาเก็บใส่ใจ๋ละ มันผ่านไปละ พอวันเวลามันเดินหน้าติ๊กๆ พอนาฬิกามันจึงหมุนวนตั๋วเก่าอยู่นะ เดินหน้าไป เอาตังหน้า เปิ้นฮ้องว่าเอาตังหน้าเป๋นไป ระหว่างเฮามีจีวิตอยู่ เฮาก็หมั่นทำงานได้ก็ทำไป ทำบุญได้ก็ทำไป ใจ๊เวลาหื้อมีประโยชน์ บ่ต้องเอามาเก็บความตุ๊กข์เหมือนเฮาดองห่าไว้ในสมอง หรือว่าเก็บขยะมาไว้ในอกในใจ๋ มันก็เหม็นอยู่หั้นน่ะ มันก็เยียะหื้อเฮาเป๋นตุ๊กข์ เปิ้นถึงบอกว่าไม่ใช่ความทุกข์ที่ทำให้เราคิดมาก แต่เพราะเราคิดมากจึงทำให้เราเป็นทุกข์นะ ในข้อตี้ 10 มาข้อ 11 นะ ศรัทธาญาติโยมตังหลาย มีตึงหมดตึงมวลอยู่ 20 ข้อ จะทยอยอู้ไปเรื่อยๆ เป๋นก๋านว่ามาอู้มาเอ่ย เป๋นก๋านจี้แนะ เป๋นก๋านหื้อธรรมะกับศรัทธาญาติโยม บ่ได้มาบอกมาสอนมากล่าวนะ แต่เฮาได้นำธรรมะมาอู้มาเอ่ย พอเป๋นแนวตางศรัทธาญาติโยมกั๋น มาข้อ 11 ฮู้จักหื้อ ฮู้จักฮับ ฮู้จักปรับ ฮู้จักหื้ออภัย ฮู้จักแบ่ง ฮู้จักได้ ฮู้จักแข็ง ฮู้จักคาย จีวิตจะเบาสบายและมีความสุข เหมือนกั๋นศรัทธาญาติโยมตังหลาย มี เปิ้นฮ้องว่าฮู้จักหื้อ เวลามีเฮาก็แบ่งปั๋นพ่อง บ่ใจ้ว่า ยิ่งมีก็ยิ่งเก็บ ยิ่งมีก็ยิ่งงก ยิ่งมียิ่งขี้เหนียว นี่ ฮู้จักแบ่งปั๋น ฮู้จักหื้อพ่อง นั่นก็คือเป๋นก๋านหื้อตาน บ่ว่าจะเป๋นตุ๊เจ้าพระเณรในวัดในวา หรือจะเป๋นตี้ไหนก็ต๋าม เป๋นก๋านหื้อตาน หรือว่าจะเป๋นผู้ด้อยโอกาสต่างๆ อย่างต๋อนเนี้ย ตังบนดอยเปิ้นหนาว เปิ้นต้องก๋านผ้าห่ม ต้องก๋านเสื้อผ้า ใผมีของตี้ว่าสภาพตี้ใจ๊ได้ เฮาก็สามารถแบ่งปั๋นไป เอาไปแจกไปจ่าย เป๋นก๋านหื้อตาน จ้วยเหลือเปื้อนมนุษย์เหมือนกั๋น บ่ใจ้ฮู้ก้าฮับ อย่างตุ๊เจ้าพระเณร อย่างครูบาอาจ๋ารย์เหมือนกั๋น เปิ้นก็มีก๋านแบ่งปั๋นนะ จ้วยเหลือ จ้วยเหลืออย่างใด ก็เปิ้นมีหน่วยงานของสังคมสงเคราะห์กา มีหน่วยงานต่างๆ เวลาตุ๊เจ้าพระเณร เวลาไปบิณฑบาต ศรัทธาญาติโยม เปิ้นก็ใส่บาตร หื้อข้าวหื้อน้ำ ตุ๊เจ้าพระเณรได้ขบได้ฉัน ปอมีเรี่ยวมีแรงกั๋น พอเถิงคราวตี้ว่าจาวบ้านเดือดร้อน ในแต่ละหมู่บ้าน ในแต่ละต๋ำบลเนี่ย เปิ้นมี อปต. ก็คือคอยจ้วยเหลือ คอยจ้วยเหลือสังคม ศรัทธาญาติโยมเดือดร้อน ตุ๊เจ้าพระเณรเปิ้นก็ไปจ้วยเหลือ แบ่งปั๋นข้าวป๋าอาหาร ทำกับข้าวกับป๋า อย่างตี้ผ่านมา อย่างน้ำท่วม ก็ครูบาอาจ๋ารย์ก็มีบทบาทในก๋านแบ่งปั๋นจ้วยเหลือ แต่ละต๋ำบลน่ะเปิ้นจะมีหน่วย อปต. คอยสอดส่องดูแล บ่ใจ้ว่าตุ๊เจ้าได้กะกุมบาตร บ้านบ่ได้เจ้า ข้าวบ่ได้ซื้อ สุขสบายอย่างตี้เปิ้นว่ากั๋น แต่ตี้จริงแล้วนี่ ตุ๊เจ้าพระเณร เวลาจาวบ้านเดือดร้อน บ่ว่าจะเป๋นต๋ำบลเดียวกั๋น หรือจะเป๋นต๋ำบลอื่น จังหวัดอื่น เปิ้นจ้วยเหลือ ใผปอมีนี่ก็จ้วยเหลือกั๋นไป เป๋นก๋านแบ่งปั๋นก็จ้วยเหลือกั๋น นี่ ฮู้จักหื้อ ฮู้จักฮับ บ่ใจ้ฮับอย่างเดียว อย่างยกตั๋วอย่าง อย่างในต๋ำบลบ่ากอก หรือว่าในอำเภอ ตึงอำเภอป่าซาง เวลาวัดไหน หรือว่าบ้านไหน เกิดอุทกภัยไฟไหม้ เปิ้นก็จะมีหน่วยงาน และมีก๋องทุน ในแต่ละวัด เปิ้นจะรวบรวมกั๋นแล้วก็เอาไปจ้วยเหลือ เป๋นก๋านสงเคราะห์ ต๋ำบลอื่นๆ ก็เหมือนกั๋น อำเภออื่นๆ ก็เหมือนกั๋น ทั่วประเทศคณะสงฆ์เปิ้นมี เปิ้นมีหน่วย อปต. อปต. หน่วยอบรมประชาชนประจำตำบล เนี่ย ตี้เปิ้นได้มีโครงก๋านหมู่นี้อยู่ บ่ใจ้ว่าในพระพจน์ตี้ว่าคนมันมองในแง่บ่ดี ก็ว่าตุ๊เจ้ามีก้าฮับอย่างเดียว มีก้าจะอยากได้อย่างเดียว บ่ใจ้อย่างอั้น เป๋นมุมมองใหม่ ฮับ แล้วก็มีหื้อตวย เป๋นก๋านหื้อตาน เป๋นก๋านทำบุญ ฮู้จักปรับ ฮู้จักหื้ออภัย เหมือนกั๋น ศรัทธาญาติโยม ในเมื่อเฮาหื้อตานแบ่งปั๋นไปแล้ว เฮาก็ต้องฮู้จักว่าหื้ออภัยเล็กๆ น้อยๆ นิดๆ หน่อยๆ คนกู้คนมันมีความผิดพลาด เฮาก็มองในแง่ดีของเปิ้น มองในแง่ตี้ว่า ความดีเปิ้นก็มี กู้คนน่ะ มีตึงความดีความชั่ว มีขาวมีดำอยู่ในตั๋ว แต่เขาจะใจ๊ในสิ่งนั้น สิ่งใดสิ่งนึ่งตี้ออกมาแสดงของเฮาหั้น แต่บางครั้งมันผิดพลาดออกมา เฮาก็มองข้าม เฮาไปมองในตางตี้ดีๆ ของเปิ้น ความดีเปิ้นก็มีนะ ความบ่ดี ความบางครั้งก็ผิดพลาดไปของเฮา ก็หื้ออภัยกั๋นไป บ่ต้องไปผูกใจ๋เจ็บ บ่ต้องไปจ้องจับผิดคนนั้นคนนี้เปิ้น บ่ว่าเปิ้นว่าโต ความผิดพลาดมันมี มันเกิดอยู่แล้ว บ่ใจ้ไปจับผิดเปิ้นอย่างเดียวในของโตนี่ถูกหมด มันก็บ่ถูก เพราะฉะนั้นแล้วนี่ ฮู้จักหื้ออภัย ฮู้จักแบ่งปั๋น ฮู้จักแบ่งปั๋นหื้อตานกั๋นไป บางคนก็แข็งกระด้างเกินไป ซื่อเกินไป ซื่ออย่างใด แข็งอย่างใด อะหยังบ่ได้ บัดเดียวนั่นแหละ บ่ได้ บ่ได้ พระสัมมาสัมพุทธเจ้าเปิ้นถึงบอกว่า หื้อเดินสายก๋าง พิณสามสาย ตึงเกินไปก็บ่ได้ หย่อนเกินไปก็บ่ดี เอาก๋างๆ ดีพ่องบ่ดีพ่องนั่นน่ะ ตึงพ่องบ่ตึงพ่อง จะไปบัดเดียว จะไปซื่อเกิ๊กเดิ๊กเนี่ยนะ มันก็บ่ถูกต้อง เพราะมันจะเป๋นไม้บรรทัด ตี้ไปจี้วัด หื้อกู้คนจะต้องเหมือนตั๋วเก่า มันก็เป๋นไปบ่ได้ มันต้องมีกด มีเขี้ยว มีอ่อน มีแข็งพ่อง เป๋นธรรมดา เนี่ย ก็เอาใจ๊จีวิตตึงหมดตึงมวลนี่ อย่างตี้บอก ตี้อู้ ตี้เอ่ยนั่น มันก็ทำหื้อเฮามีความสุขได้ จีวิตเฮาก็จะเบาสบาย เฮาบ่ต้องไปยึดติด บ่ต้องไปยึดติด บ่ต้องไปผูกมัดสิ่งใดสิ่งนึ่งไว้ มาข้อแหมข้อนึ่ง ข้อตี้ 12 หาที่สงบร้อยที่ยังไม่ดีเท่าสงบที่ใจตน รู้จักคนร้อยคน ยังไม่ดีเท่ารู้จักตัวตนของตัวเองคนเดียว เนี่ย ศรัทธาญาติโยมตังหลาย กู้สิ่งกู้อย่างมันอยู่ตี้ใจ๋ เฮาต้องก๋านตี้สงบ เฮาก็ทำใจ๋ของเฮาหื้อสงบ บ่ต้องไปวุ่นวาย บ่ต้องไปยุ่งอะหยังของใผตังใด บ่ต้องไปเป๋นป้าข้างบ้าน ชอบสอดฮู้สอดหันเรื่องนั้นเรื่องนี้ไป มันก็เกิดเรื่องบ่สงบ บ่สงบจิตสงบใจ๋ บ่สงบก๋าย ก็เฮาจะสงบ ทำหื้อจิตใจ๋ของเฮาสงบ เฮาก็ทำได้ เพียงแต่ว่าทำจิตใจ๋ของเฮาสงบ บ่ต้องไปหาตี้ตี้เงียบๆ โอ้ย ใค่ไปตี้เงียบๆ ก็ใจ๋เฮาบ่สงบ เงียบขนาดไหนมันก็ตึงบ่สงบ มันอยู่ตี้ใจ๋ของเฮา บ่ต้องไปดิ้นรนหาตี้ไหนหรอก ตี้สงบมันบ่มีหรอก ถ้าใจ๋เฮามันบ่สงบเนี่ย มันอยู่ตี้ก๋านฝึกจิตฝึกใจ๋ของเฮา ก็เฮาบ่อยากอยู่แบบสงบ แบบมีความสุขภายในครอบครัว เฮาก็อยู่ในครอบครัวของเฮา บ่ต้องไปยุ่ง บ่ต้องไปสะระแหน่เรื่องจาวบ้าน เรื่องคนนั้นคนนี้ อี่นั้นบ่านี้ เฮาบ่ต้องไปยุ่ง มันเรื่องคนละครอบครัว มันเรื่องของเขา บ่ใจ้เรื่องของเฮา เฮาก็ดูแลในครอบครัวของเฮาก็พอละ เรื่องต่างๆ มันก็บ่เข้ามา เรื่องในบ่ออก เรื่องนอกบ่เข้า มันก็อยู่กั๋นอย่างสงบ ก็เฮาไปเซาะหานี่ มันตึงมี เซาะอะหยังก็ต๋าม มันตึงมี เซาะหาตังค์มันก็ได้ตังค์ เซาะหาเรื่องมันก็ได้เรื่อง ไปเซาะหาหน่อมันก็ได้หน่อ ไปเซาะหาหน่อได้ลำไย มันก็ผลโพงนั่นแหละ ฉันใดก็ฉันนั้น ศรัทธาญาติโยมตังหลาย มันอยู่ตี้จิตใจ๋ของเฮา เฮาบังคับจิตใจ๋ของเฮา เฮาบริหารจิตใจ๋ของเฮา เฮาอยากอยู่สงบ เฮาก็อยู่แบบฟังธรรมะไป อยู่ภายในครอบครัว เรื่องคนอื่นก็ เออ เป๋นเรื่องของเปิ้นเนาะ แต่ก็ เออ ยิ้มๆ ก็มาก็จ้างมันเต๊อะ นั่นน่ะ จ้างมันเต๊อะอย่างเดียวมันจึง สบาย เพราะอะหยัง เพราะว่าเฮาอยู่ในครอบครัวของเฮา เฮามีหยังมีน้อยก็กิ๋นน้อย เถิงเวลาก็ไปทำก๋านทำงานกั๋นไป เลิกงานมาก็มาปะหน้าปะต๋า ทำมาหากิ๋นกั๋นไป เซาะว่าหากิ๋นกั๋นไป จีวิตก็มีความสุข เรื่องอื่นก็บ่เข้ามาทบ เรื่องอื่นก็บ่มาหา จิตใจ๋เฮาก็สงบ เมื่อเฮาฝึก ตี้แน่ๆ ก็คือ ฟังธรรมะไป ทำหื้อจิตใจ๋ของเฮาสงบ แล้วก็เยือกเย็นลง หื้อเฮาฝึกจิตฝึกใจ๋เหมือนศรัทธาญาติโยมทำอยู่ในต๋อนนี้ นี่คือเป๋นก๋านขัดเกลาจิตใจ๋ตั๋วเก่า อันสมัยก่อนเปิ้นถึงบอกว่า คนบ่าเก่าเปิ้นว่า เผื่อปิดเทอมปิดหยังมาปุ๊บ หื้อละอ่อนเข้าวัดเข้าวาไปขัดเกลาจิตใจ๋ เพราะอย่างน้อยเนี่ย เฮาละอ่อนมันก็ได้ฝึก ฝึกจิตฝึกใจ๋ ได้ฟังธรรมะ ได้สวดมนต์ ได้คลุกคลีอยู่ในวัดในวา จิตใจ๋มันก็จะคล้อยต๋าม มันก็จะทำหื้อละอ่อนเนี่ย ได้ความฮู้ ได้ฝึกจิตฝึกใจ๋ ได้บุญได้กุศลติดตั๋วไปโตย นี่ กู้สิ่งกู้อย่างมันถึงบอกว่าอยู่ตี้ใจ๋ของเฮานี่ ก่อนเฮาว่าบ่ได้เป๋นคนใจ๋ฮ้อน ก็จะใจ๋ฮ้อนอยู่อั้น ก่อนเฮาบอกว่า เออ เฮาต้องเป๋นคนใจ๋เย็น ก่อนเฮาฝึก เฮาปรับ เฮาก็จะใจ๋เย็นไป ฉันใดก็ฉันนั้น เนี่ย ศรัทธาญาติโยมตังหลาย อู้ไปอู้มา ผ่อนาฬิกาก็ปาเข้าไป ยังมีเวลาหน่อยนึ่ง ตึงหมด 20 ข้อ อู้มาแล้ว 12 ข้อ 12 ข้อ ก็ยังเหลือนักแหมหลายอยู่ ก็จะทยอยอู้กั๋นไปเรื่อยๆ ฟังกั๋นไป อันใดมันดี อันใดตี้ปอจะปรับใจ๊ได้ เฮาก็นำไปบอกลูกสอนหลานได้ บ่มีผิดบ่มีภัยหยัง ธรรมะเนี่ย ถึงบอกว่าเป๋นแสงสว่างนำตางจีวิตของคนเฮา ใผก็ต๋ามก็มีธรรมะอยู่ในใจ๋นะ จีวิตมันก็บรรลัยไปอย่างเดียว เพราะหยัง งมๆ ซ้ำๆ ไป ไปบ่ถูกบ่เถิง มันก็ไปสะเปะสะปะกั๋น ก็เฮามีธรรมะอย่างน้อยเป๋นเกราะก๋ำบังเฮาอะ เออ อันนี้บ่ดีเน่อ อันนี้ถูกเน่อ อันนี้บ่ควรเน่อ ในธรรมะเปิ้นบอกว่าอันนี้มันบ่ดี มันก็จะขัดเกลาเฮาไป มันก็จะทำหื้อเฮาไปในตางตี้ถูก มาเอาแหมข้อนึ่งเนาะ ข้อตี้ 13 เมื่อมีให้รู้จักให้ เมื่อได้ ให้รู้จักพอ เมื่อขอให้รู้จักคุณค่า เมื่อเราเกิดมาถึงเวลาก็ต้องจากกันไป ข้อตี้ 13 ศรัทธาญาติโยมตังหลาย อย่างตี้บอกว่า เฮามีเฮาก็แบ่งปั๋น จ้วยเหลือเต้าตี้เฮาปอจะจ้วยได้ บ่ใจ้มีแล้วขี้จิ ขี้เหนียว ขี้ตระหนี่ ต๋ายไปก็ อย่างตี้บอก ได้ก้าความดีกับความชั่ว ได้ก้าบุญกับบาปไปเต้าอั้น ต่อหื้อเปิ้นเผาบ้านเผาจอง เผาสตางค์ เผาหยังหื้อไปก็ต๋าม เฮาก็บ่ได้ใจ๊ เฮาก็เอาโตยไปบ่ได้ แม้แต่ร่างก๋ายของเฮานี่ ก็ก๋ายเป๋นดินน้ำลมไฟไป แปรสภาพคืนสู่ธรรมชาติ ตึงวันนี้เฮายืมเปิ้นมา ไอ้ตี้เป๋นโตเป๋นตี๋นตี้เฮาหันกั๋นตึงวันนี้เฮายืมเปิ้น เฮามาแก่จิตวิญญาณ มีก้าจิตวิญญาณ เอามายืมร่างเอาตำเพะ เผื่อเฮาต๋ายเฮาก็ต้องคืนเปิ้นไป เฮาจะมาโลภว่า อู้ ยังโหงลางนี่อยู่เนาะ อู้ ยังงามอยู่นะ ยังหล่ออยู่นะ โหง ต๋ายก็จะเอาไปตวย จาติหน้าก็มาใส่ลางนี้ มันก็เป๋นไปบ่ได้ ต๋ายไปก็เป๋นต้นไม้ เฮาถอดจิตออกไปก็เหมือนต้นไม้ไปนะ เปิ้นเอาไปเผา ไปขว้าง ไปฝังอย่างนั้นก็ เฮาบ่ฮู้สึกเลย ถอดจิตออกไปก็คือเฮาเป๋นคนละคน เฮาไปสู่แหมภพนึ่งแล้ว เฮาข้ามภพข้ามจาติไปแล้ว เฮาจะมาโหงว่า อู้ ยังโหงลูก เอ้ย ยังโหงเมีย อู้ ยังโหงผัว ยังโหงหั้นโหงนี่ โหงเข้าของต่างๆ นานา มันก็จิตใจ๋ว้าวุ่น มันก็ต๋ายแบบต๋าบ่หลับอย่างตี้บอก เพราะความโหง ยังตัณหาอยู่ เพราะฉะนั้นนี่ เวลาเฮามี เฮาก็ฮู้จักหื้อพ่อง ฮู้จักแบ่งปัน อย่างเปิ้นว่ามีเศรษฐีคนนึ่ง รวยขนาด แต่ตุ๊เจ้าไปบิณฑบาต ก๋ายหน้าบ้านบ่เกยใส่บาตรสักเตื้อ เสียดายเงิน ข้ออ้างต่างๆ นานา ต๋ายไปมันก็หนีบ่ป๊นตุ๊เจ้า ไปนิมนต์ตุ๊เจ้ามาจูงก็มา นิมนต์ตุ๊เจ้ามาโสดถอนก็มา มันก็เป๋นอย่างเงี้ย เวลามีตระหนี่ขี้เหนียว เฮาจ้วยเหลือเปิ้นได้ เฮาก็จ้วยเหลือกั๋นไป เล็กๆ น้อยๆ ก็เป๋นก๋านหื้อตาน เป๋นก๋านทำบุญไปในตั๋ว ได้ไปเฮาก็ได้ ต๋ายไปเฮาก็ได้บุญได้กุศลติดตั๋วเฮาไป เล็กๆ น้อยๆ ก็เป๋นบุญเป๋นกุศล บ่มีเฮายกมือไหว้อย่างเดียว สาธุ สาธุ เฮาก็ได้บุญได้กุศลไปเหมือนกั๋น ใผทำคนนั้นก็ได้ ใผบ่ทำก็บ่ได้ ไปหาซื้อก็บ่มีขาย ก็ซื้อบุญหน่อยละ ตี้กาดนัด กาดถนนคนเดินไปขอเตียวไปเต๊อะ สุดกาด ตึงมีขาย ก็ไปซื้อปูบุญ เออ อันน่ะมี เนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นว่า เมื่อมีหื้อฮู้จักหื้อให้ หรือว่าเมื่อมีให้รู้จักให้ เมื่อได้ให้รู้จักพอ เวลาเฮาได้อะหยังมาก็ต๋าม ฮู้จักปอ ฮู้จักกำว่าพอเพียง ฮู้จักว่าปอ บ่ต้องไปโลภ ก๋านโลภก็เกิดกิเลสขึ้นมาเนาะ นะ เมื่อขอก็ให้รู้จักคุณค่า ของอะหยังก็ต๋าม เฮาได้มา เมื่ออยู่กับเฮาแล้ว เฮาก็ฮักษา เฮานึกต๋อนตี้ว่าเฮาบ่มี ก็เฮามี เฮาต้องฮักษาดูแลหื้อดี ฮู้จักคุณค่ามัน คนเฮานี่นิสัยมันจะแปลกอยู่อย่าง โอ้ย เวลาของมีก้าหยังอยู่กับโตนี่นะ บ่ใค่สนใจ๋ บ่หันมีก้าหยังดอก ปล่อยปละละเลยหยังไป บ่สนใจ๋ เปื้อต้องก๋านใจ๊มาไปหา มันหายไปนะ โอ้ย เสียดาย มันเป๋นอย่างอี้ เพราะฉะนั้นเวลาอะหยังก็ต๋าม ตี้มันอยู่กับเฮาแล้ว เฮาก็ต้องหื้อมันมีคุณค่า เฮานึกเถิงต๋อนตี้เฮาบ่มี เฮาอยากได้นี่ ได้เฮาก็ใจ๊มีคุณค่า บ่ต้องไปอู้ไก๋อู้ไก๋ ก็คือ อ้าว ในเมื่อเฮาบ่มีเงิน เฮาไปหาเงิน เฮาได้เงินมาก่อน ใจ๊หื้อมันมีคุณค่า โอ้ย กว่าจะหามาได้ แต่ละบาทแต่ละสตางค์ บ่ใจ้เป๋นสามล้อถูกหวย โอ้โธ่ เวลามีนี่ข้าวก็บ่มีกิ๋น อันนี้เป๋นเรื่องจริงนะ แต่ตางอื่นปู๊น ตางใต้ปู๊น ใต้ไหนบ่ฮู้ เฮาตึงบ่เอ่ยจื้อ แต่เป๋นเรื่องจริง ออกข่าวลงหนังสือพิมพ์หลายปี๋ละ ตี้เปิ้นว่าสามล้อถูกหวย เวลามีนี่ ออมเปาะออมปอย เคาะขอเคาะขอด เอาไปซื้อหวย ปดโธ่ ถูกรางวัลที่หนึ่งมาปุ๊บ เป๋นเศรษฐีในพริบต๋า เออ ได้เงินมาปุ๊บ กิ๋น แจก จ่าย ใจ๊เงินเป๋นกระดาษ บ่เถิงปี๋หมดลึ้ง เงินตึง 5-6 ล้าน เนี่ย เปิ้นฮ้องว่าบ่ฮู้จักคุณค่า ของอะหยังก็ บางคุณค่าเถิงมันหายไป เฮาจะมาฮู้สึกทีหลัง จะมาเสียดายทีหลัง มันก็สายไปแล้ว เฮาต้องฮู้จักคุณค่าของของแต่ละอย่าง บ่ใจ้ว่าก้าเงินก้าทอง ของกู้สิ่งกู้อย่าง คนใก้โตเหมือนกั๋น อย่างกู้ผัวตั๋วเมีย โอ้ย ฮักกั๋นดีกั๋นนัก เออ เผลอเมินมามันก็เบื่อกั๋นไป ต่างคนต่างอยู่ เบื่อไปเบื่อมาก็ ทีนี้ก็เกิดระหองระแหง เกิดปากเกิดเสียงกั๋นขึ้นมา เออ เผลอแหมฝ่ายนึ่งไปละ บ่อยู่ละ อยู่บ่ได้ ทีนี้ตั๋วเก่าก็มานึกเถิงละ เออ เสียดายนะมันอยู่เนาะ จะได้จ้วยนั่นจ้วยนี่ เออ จะได้ปรึกษา เผลอหายไปแล้วเนี่ย จากไปแล้ว ก็มาเสียดายละ มันเป๋นอย่างอี้ เพราะฉะนั้นแล้วนี่ เมื่อมีให้รู้จักให้ เมื่อได้ให้รู้จักพอ เมื่อขอให้รู้จักคุณค่า คนเราเกิดมาถึงเวลาก็ต้องจากกันไป ก็มีแต่อย่าง ถึงเวลาตั๋วใผตั๋วมัน เออ กูจะต๋ายแล้วเน่อ ไปต๋ายตวยกูก็ เออ มันตึงมีใผดู มีใผ เออ ฮักแต๊ฮักว่าเดี๋ยวไปต๋ายตวย มันมีเหรอ มีกั๋นในละคร จะไปยึดติด จะไปโหง ไปหา ไปโหยหาต่างๆ นานา คือกู้สิ่งกู้อย่าง อย่างตี้บอกว่า หื้อเฮาทำใจ๋เผื่อไว้เลย หื้อเฮาทำใจ๋เอาไว้ บ่วันใดวันนึ่ง บ่เปิ้นก็เฮาเนี่ยต้องจากกั๋นไป แก่โตมาก็เหมือนไม้ไก่ฟัง น้ำเซาะมาเซาะมาก็ล้มหายต๋ายจากกั๋นไป คนใหม่ก็เกิดขึ้นมา คนเก่าก็ล้มหายต๋ายจาก ใบไม้อะ มันอยู่ตังบน มันก็โลงลงมา เถิงเวลาก็โลงลงมา เฮากวาดใบไม้ตึงวัน เฮาก็ลองพิจารณาผ่อ ใบใหม่มันก็ขึ้นมา ไอ้ตี้มันขึ้น ตี้มันแก่มานิดหน่อยก็โลงโรยลงไปต๋ามกาลเวลา นี่ เปิ้นเถิงฮ้องว่าเป๋นธรรมะ ธรรมะก็คือธรรมชาติสอนหื้อเฮาได้เฮียนฮู้ต่างๆ นานา เฮาลองพิจารณาผ่อ แต่ละอย่าง อาตมาภาพเวลากวาดใบไม้ กวาดลานวัด ก็จะผ่อ เออ วันนี้เฮากวาดนะ เออ วันพูกมาก็กวาดแหม มันก็สอนหื้อเฮาฮู้ว่า เออ เนี่ย วันเวลาลงไป ลงไป มันมีใผมาอยู่ค้างฟ้า แล้วเฮากวาด อย่างอื่นต้องกวาดตึงวัน จีวิตคนเหมือนกั๋น ตื่นเจ๊ามาปุ๊บ เฮาบ่ฮู้ว่าปัญหาหยังจะเกิดขึ้นมาเนี่ย จะเป๋นเรื่องดีเรื่องฮ้ายในแต่ละวัน มันเกิดขึ้นมาตลอด มันมีวันจบวันสิ้น วันนี้เฮาแก้ปัญหาได้ปุ๊บ วันพูกก็ต้องมีปัญหาใหม่เข้ามา บ่เกี่ยวกับตั๋วเฮา หรือจะอาจจะเป๋นญาติพี่น้อง อาจจะเป๋นกู้สิ่งกู้อย่าง มันจะเข้ามาในหัวหมด เถิงบอกว่า พยายามปัดสิ่งใหม่ สิ่งเก่าๆ ตี้เนี่ย จะเอาไปสะสมในสมองบ่ได้ ในใจ๋ไว้บ่ได้ ไปเก็บไปดองไว้บ่ได้ เพราะว่าสิ่งใหม่ๆ จะเข้ามา จะดีจะฮ้ายบ่ฮู้ เฮาต้องได้รองรับได้ เฮาจะต้องได้เฮียนฮู้ได้ จะต้องปรับแล้วก็ฮับมันหื้อได้ บ่ใจ้ว่า เออ วันนี้ปัญหาหมดแล้วเน่อ มีแล้ว เป๋นไปบ่ได้ เพราะเฮาคาดคะเนบ่ได้ว่าวันพูกจะเกิดหยังขึ้นกับเฮา จะมีปัญหาอะหยังก่อ มีสองอย่าง เรื่องดีกับเรื่องฮ้ายตวย กู้คนต้องประสบ กู้คนก็จะต้องเจอปัญหาอี้หมด บ่ว่าตุ๊เจ้าพระเณร บ่ว่าศรัทธาญาติโยม ปัญหามันเกิดขึ้นตลอด เพราะตราบใดวันเวลามันหมุนเวียนอยู่อย่างอี้ มันบ่มีอะหยังคงเดิมอยู่ตี้เก่าได้ มันก็ต้องหมุนเวียนกั๋นไป เดี๋ยวเรื่องนึ่ง เดี๋ยวเรื่องมา แก้เรื่องนี้ เรื่องนั้นมา มันก็หมุนเวียนกั๋นไป เฮาก็ใจ๊จีวิตของเฮาอย่างอี้ ก็เถิงบอกว่าจะต้องปรับหื้อมันเข้ากับเหตุก๋ารณ์ในแต่ละวัน จะไปยึดติด จะไปผูกพันอันใดอันนึ่ง จะไปดองของเก่าไว้ในสมอง สะสางได้ก็สะสางไป บ่ใจ้สะสม อันใดสางได้ก็สางออกไป สางออกไป อย่างน้อยก็หนักเป๋นเบาได้ มันก็บ่หนักสมองเฮา บ่หนักหัวเฮา ก็เอาถมเก่าถมใหม่ ถมเก่าถมใหม่ ก็สมองระเบิด หัวระเบิดนี่ เดี๋ยวก็เจ็บหัว เดี๋ยวก็ปวดหัว เดี๋ยวก็กิ๋นยานั่นนี่ โรคภัยไข้เจ็บก็โตยมาแหม นี่ เพราะฉะนั้น เฮาต้องดูแลโตของเฮาหื้อดี ระหว่างตี้เฮามีจีวิตอยู่ มีลมหายใจ๋อยู่ สร้างคุณงามความดีไป เต้าตี้เฮาจะมีจีวิตได้ ในบั้นปลายจีวิต อย่างน้อยเฮาก็ต้องดูแลประคับประคองโตเฮา ยิ่งบ่าเดี่ยวอากาศเปลี่ยนแปลงอยู่ มันก่ำลังเปลี่ยนแปลง เดี๋ยวก็หนาว เดี๋ยวก็ฮ้อน เออ หัวค่ำนี้ฮ้อน เดิ็กมาหน่อยหนาว เจ๊ามานี่ปะโถ สั่นปะพับ มันปรับโตเนี่ย ก็เถิงบอกว่าต้องดูแลเรื่องสุขภาพของเฮา เฮาต้องปรับ เฮาต้องเตรียมพร้อม เนี่ย ก็ฝากเป๋นข้อคิดหื้อศรัทธาญาติโยมกั๋น เอาไว้เป๋นข้อคิด วันนี้ตึงหมดตึงมวลก็ได้อู้ได้เอ่ยได้เล่ามาแล้ว เถิงข้อตี้ 13 เถิงข้อตี้ 13 แล้ว ก็เหลือเจ็ดข้อ ศรัทธาญาติโยมตังหลาย มีตึงหมดตึงมวล 20 ข้อ วันนี้เฮาได้ไปค้นใค่เอาปะกะตืนมา ก็เอามาเล่าสู่หื้อศรัทธาญาติโยมฟังกั๋น ก็ปอเป๋นแนวคิด เป๋นแนวตาง หื้อศรัทธาญาติโยมลองเอาไปก้อนใก้ เอาไปกึ๊ดผ่อ ว่า เออ เป๋นอย่างใดพ่อง ฟังแล้วได้หยังพ่อง ฟังแล้วได้ข้อคิดหยังพ่อง ก็ก้อนใก้เอา เปิ้นเถิงบอกว่า คิดวิเคราะห์แยกแยะ คิดวิเคราะห์แยกแยะ แล้วก็นำไปปฏิบัติ มันเถิงจะเกิดผล เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็เหลือเวลาอยู่ เฮาจะแบ่งเวลาหื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ยกั๋น มาตักมาตาย หลังจากห่างหายกั๋นไป เป๋นอย่างใดพ่อง ฟังอยู่ตังใด ตี้ไหน อากาศเป๋นใดพ่องวันนี้ ฮ้อนหนาวอย่างใดก็เล่าสู่กั๋นฟัง มาฟังกะตุ๊เจ้าเตสน์อย่างเดียวก็คอปอแห้ง ยังบ่ได้กิ๋นน้ำเต๊อะ ก็โทรกั๋นเข้ามาได้เนาะ เปิดสายหน้าไมค์แล้วเนาะ เปิดสายหน้าไมค์ ศรัทธาญาติโยมได้มาอู้มาเอ่ยมาตักมาตายกั๋น 082 611 2245 082 611 2245 ก็โทรมาอู้มาเอ่ยมาตักมาตายกั๋น เป๋นอย่างใดสภาพอากาศ ฟังวิทยุตังใดหรือเฟซบุ๊กตังใด ก็โทรกั๋นเข้ามาเนาะ อ่ะ มาวันนี้นัมเบอร์วัน นัมเบอร์วันมาแล้ว แม่ครู วันนี้บ่ยอมเสียแชมป์เลยนะ เจ้า วันนี้จะข้อตี้ 7 เจ้า อ๋อ ไปส่งเสริม จ้ะ จะไปสนับสนุนด้วยกั๋น ไปร่วมทำบุญสมโภชอัฐิอันดอยสะเก็ดเจ้า โอ้ สาธุ สาธุ จ้ะ กราบขอบพระคุณเจ้า เดี๋ยวบุญเอาบุญ ได้บุญตวยกั๋น ดีละ ดีละ วันนี้อากาศก็ก่ำลังสบายๆ บ่ฮ้อนจัด บ่หนาวเต้าใดเนาะ บ่ฮ้อนบ่หนาวเต้าใด หมอกปอเนาะ หมอกปอ หมอกปอเจ้า อาศัยก๋าง เจ้า วันนี้ฟังนะเจ้า โอ้โห เป๋นกระจกส่องอย่างดีนะเจ้า อ๋อ สาธุ สาธุ ส่งเสริมเติมแต่งเพิ่มขึ้น เพื่อไปปรับมาใช้ในชีวิตประจำวันนะเจ้า โอ้ สาธุ สาธุ ดีแล้ว ฟังธรรมะแล้วต้องนำไปปฏิบัติด้วยนะ เปิ้นว่านะ บุญฮักษาเน้อ ดูแลสุขภาพตวยเน้อ สาธุ เจริญปอน กราบนมัสการค่ะ เสียงมาแจ้วๆ จ๋ำได้เลย โยมเจย เป็นไงวันนี้อากาศทางโน้นเป็นไงมั่งเอ่ย สุดยอดเลยค่ะ ฮะ สุดยอดนี่คือ สุดยอดมะกล้วยเต้ดอะ รู้ไหมสุดยอดมะกล้วยเต้ดคืออะไร สุดยอด สุดยอด มันเย็นมากเลยอะ เย็นมากเลยเนาะ ค่ะ อากาศเย็นก็ดูแลสุขภาพด้วย ท่านขา ฟังแล้วก็จำด้วยนะ ฮะ ฟังแล้วก็จำอยู่ ไม่ใช่ฟังแล้วก็ลืมนะท่าน อ๋อ ฟังแล้วลืมเหรอ ไม่ใช่ นึกว่าฟังแล้วลืม ฟังแล้วกระจ่างดี ดีแล้ว ดีแล้ว ก็ ฟังแล้วจำข้อที่ 6 กับ 9 อยู่ค่ะ อ๋อ ชอบอยู่เนาะ ดีแล้ว นำไปปฏิบัติเนาะ ก็คือเป็นแสงสว่างนำทางของชีวิต ค่ะ ดูแลสุขภาพด้วยนะ ค่ะ ขอให้บุญรักษา โยมจุน แฟนพันธุ์แท้ สองสายผ่านไป เป็นนัมเบอร์วัน แม่ครูเปิ้นบอกนะ แม่ครูโยมสารกลางนะ เปิ้นว่า นัมเบอร์วันไม่ยอมเสียแชมป์ อ่ะ โทรกั๋นเข้ามาเน้อ ศรัทธาญาติโยมตังหลาย 0826112245 โทรมาอุมาเอย มาตักมาตาย เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ระหว่างรอสายก็จะขออนุโมทนาบุญกับศรัทธาญาติโยมตี้คอมเมนต์มาตางเฟซบุ๊ก ช่องยูทูบต่างๆ นะ เดี๋ยวจบรายก๋านก็จะได้คอมเมนต์ ตอบคอมเมนต์กั๋นไปเนาะ อย่างโยมอำพร กันทะมี เปิ้นบอก ฟังวิทยุ เอา ฟังไอ้ตางเฟซบุ๊กอยู่ แล้วก็ต๋อนนี้ปิดไว้ แล้วก็มาฟังย้อนหลังแหม ก็เอาตี้สะดวก อย่างน้อยนี่ ใผมี ใผผ่อตางเฟซบุ๊ก ก็สามารถติดต๋ามได้ตางเฟซบุ๊ก ช่องยูทูบ ของตางสถานีวัดฝายหิน หรือว่าจะเป๋นตางเฟซบุ๊ก ตางไลน์ กลุ่มไลน์ต่างๆ อ่ะ ก็คอมเมนต์กั๋นมา อู้เอยกั๋นมา เอาตี้สะดวก ฟังตางใดก็ได้ฟังธรรมะกั๋นเนาะ หลายๆ ท่าน หลายๆ เสียงตี้คอมเมนต์กั๋นมา เดี๋ยวจบรายก๋านก็จะได้ตอบคอมเมนต์กั๋นไป อ่ะ โทรกั๋นเข้ามาเน้อ ศรัทธาญาติโยมตังหลาย 0826112245 อนุโมทนาบุญกับศรัทธาญาติโยมตี้ฟังรายก๋านวิทยุธรรมะกำยองกับตุ๊เจ้ายองป่าซาง อาตมาภาพ ตุ๊ปีแดงวัดบ่ากอก หรือว่าพระอาจารย์ประพันธ์ วัดบ่ากอก ก็ได้มานำเอาปกิณกะต่างๆ มาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋น ฟังชัดบ่ชัดอย่างใดก็ติได้ แต่ไปติฉินนินทาบ่ได้นะ เปิ้นว่าเล่าขวัญตุ๊เจ้านี่เป๋นบาปนะ บ่ดีเนาะ บ่ดีเล่าขวัญนะ แต่ตุ๊เจ้าเล่าขวัญเปิ้นก็เป๋นบาปเหมือนกั๋น อ่ะ โทรมาอู้มาเอ่ยกั๋น เป๋นกู้เป๋นกีมกั๋นไป ศรัทธาญาติโยมตังหลาย ฝากรายก๋านกดไลก์ กดแชร์ กดติดต๋าม ใผสะดวกตางใด บ่ว่าจะเป๋นเฟซบุ๊ก ช่องยูทูบ หรือกลุ่มไลน์ต่างๆ คอมเมนต์กั๋นมา อู้เอ่ยกั๋นมา ตักตายกั๋นมา เป๋นขวัญเป๋นก๋ำลังใจ๋กั๋น 0826112245 ก็มาอู้มาเอ่ยกั๋น ฟังอยู่ตางใดเว้ย วันนี้ดอยสะเก็ดเป๋นอย่างใดน้อ ใผอยู่ดอยสะเก็ดก็รายงานตั๋วโดนเน่อ อากาศเป๋นใดพ่อง เพราะช่วงนี้บ่ได้ไปดอยสะเก็ดหลายเดือนละนะ ก็ผ่อเป๋นอย่างใดพ่อง ฟังแล้ว ชัดเจนบ่ชัดเจน หรือหลายๆ สถานตี้ตี้ฟังรายก๋านอยู่ ตี้ไหนพ่องตี้ฟังรายก๋านก็คอมเมนต์กั๋นมา อาตมาภาพก็จะได้ฮู้ว่าเสียงไปเถิงไหนอย่างใด มีใผฟัง ฟังพ่อง เฮาก็จะได้ บางทีนี่จะมีแฟนรายก๋านตางวิทยุเปิ้นโทรเข้ามาว่า เออ จะไปหั้นไปนี่ ก็ใค่ฮู้สภาพอากาศเป๋นใดพ่อง ขออนุญาตฮับสายนะ เจริญปอน เจริญปอน จากตางใดหา จากแม่ต้นเผิ้งแม่นาวางนี่ อ๋อ ยองต้นเผิ้ง อ๋อ เป๋นใดฟังชัดเนาะ ครับเจ้า ได้ยินกำยอง เออ ได้ยินกำยอง อันนี้ยองป่าซาง อีกเรื่องอยู่ห้วยอ้อ อ๋อ อยู่ห้วยอ้อนี่เนาะ เออ แม่ใหญ่เมืองฝาง อ๋อ อากาศเป๋นใดพ่องเมืองฝาง เออ เย็น หนาวเย็น หนาวเย็นเนาะ หนาวเย็นถ่องแก๊ะถ่องแก่น แต่ว่าเฮาบ่ลืมกำยอง บ่ลืม ดีแล้ว ดีแล้ว คือคนเฮาบ่ลืมภาษาเก่าของเฮา ดั้งเดิมของเฮา บ่ว่าใผก็ต๋าม บ่ว่าภาษาหยังก็ต๋าม เฮาบ่ลืมถิ่นของเฮาอะ ดีแล้ว เออ ได้ยินกำยองก็คือดีใจ๋ ใค่โทรไปหา อ๋อ ดีละ สาธุ สาธุ ดีละ ดูแลสุขภาพ ฮะ ชัดเจนดีเนาะ ชัดเจนดีเนาะ ฟังตางใด ตางวิทยุหรือว่าตางเฟซบุ๊ก อันนี้วิทยุเจ้า อ๋อ วิทยุ 104 ก้า เออ ถ้านี่ เสียงมีแหบบ่ ตลอดสว่าง อ๋อ เครือข่ายเปิ้นเนาะ ดีละ ดีละ ชัดเจนก็ดีใจ๋ตวย เมืองฝางชัดเจนดี ก่อนบ่ชัดเจนก็บอกได้ เฮาจะได้ปรับปรุงได้เนาะ เป๋นก๋ำลังใจ๋กั๋นเนาะ บุญฮักษาเนาะ แม่น้อยคำสม นามสกุลคำสม อ๋อ แม่น้อยคำสม เออ คุ้นๆ อยู่เนาะ นามสกุลคำสม พี่น้องที่บ้านหนองสะลี อ๋อ กะ เอาหนองสะลี หนองสะลี ดีละ ดีละ วันหลัง วันหลังผ่านไปจะได้ตักตายไปเนาะ ไปแวะบอกว่าไปฝากต๊องหน่อย อาตมาก็ได้เปิ้นฮู้คำสมมาเลย เดี๋ยวนี้คุณนายยามหนองสะลีเนี่ย อ๋อ คำสมเนาะ เออ ใผอยู่หนองสะลีฟังอยู่ก็บอกไอ้ตักตายมาได้เนาะ เป๋นก๋ำลังใจ๋กั๋นนะ อ๋อ ค่ะ บุญฮักษา บุญฮักษา เจ้า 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 สาธุ เจริญปอน นมัสการครับผม ครับผม อ้าว มาแล้ว เทพบุตรมาแล้ว เทพบุตรองค์แรก เป๋นใดวันนี้ชัดเจนเนาะ โอ้ ชัดแจ๋วดังไกลเลยครับเนาะ อ๋อ ไอ้ปอดี ปอดีไอ้เสียงมันแจ๋วอยู่เอก ก็เลยดังไกล แจ๋วเลยครับเนาะ โอ้ ท่านเทศน์คำยองนี่ม่วนมากเลยครับเนาะ แล้วอากาศเป๋นใดพ่องตางนี้ โอ้ ม่วนครับเนาะ อ๋อ ม่วนดีเนาะ ฟังแล้วเข้าใจ๋เนาะ เออ เข้าใจ๋ขนาดเลยครับ ก็ก้อนใก้เอาเนาะ อันใดดีก็ก้อนใก้เอาไปปรับใจ๊ในจีวิตในปัจจุบันของเฮา แม่นละ มีแสงธรรมนำตางก็ยังดีละ เฮาบ่สะเปะสะปะ ฮะ ท่านรู้จักพระมหาประสิทธิ์ อ๋อ อยู่ ครูบาอาจ๋ารย์ก็อยู่ใก้ๆ กั๋นนี่แหละ อ๋อ ได้ครับ ผมก็นับถือท่านเนาะ ผมก็เคยพูดเคยตักกับท่านเนาะ บ่าเดี่ยวนี้เปิ้นก่ำลังพักฟื้นฮักษาโต๋ แต่ว่าโอเคละ ครับ 80 เปอร์เซ็นต์ละ ครับ เปิ้นบ่ออกรายการเนาะ ต๋อนนี้ยังพักก่อน แต่ว่ายังบ่ออกเตอ แต่ว่าต้องพัก ต๋อนนี้ 80 เปอร์เซ็นต์น่ะ อู้ง่ายๆ เนาะ ก็คือเปิ้นพักฟื้น เปิ้นเริ่มดีขึ้นมาแล้ว ครับ ครับ แต่ปะกั๋นตึงวัน ครับ แฟนรายการเลยครับ เพราะว่าไอ้ปะกั๋นตึงวัน ก็อู้ตักตาย เฮาก็ไปเยี่ยมไปเยียนกั๋นอยู่ เป๋นครูบาอาจ๋ารย์เหมือนกั๋น ครับ ถ้าวันผมจะไปป่าซางเนาะ อ๋อ ก็แวะเวียนมาได้เนาะ มาจั้งก้ำก็มาวัดกอกได้ เออ นั่นแหละครับ ได้เป็นสองวัด ได้สองวัดเลย มาตวยกั๋น มาอยู่ใก้ๆ กั๋นนี่แหละ ก็แวะเวียนกั๋นมาได้ ก่อนมาก็โทรมาก่อนเน่อ สาธุ สาธุ ฮะ สาธุ สาธุเนาะ เป๋นบุญกั๋น เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ บุญฮักษาเน่อ อ่ะ เจ้าสายซ้อนมาอยู่ก็โทรกั๋นเข้ามาเน่อ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลาย มาอู้มาเอ่ย เป๋นกู้เป๋นกีม ได้ฮู้จักมักจี่กั๋นเอาไว้ เป๋นกัลยาณมิตรตี้ดีกั๋น ปะไหนไปไหนมาไหนตั๊กตายกั๋น บางทีเฮาฮู้จักไว้ เออ เฮาอาจจะไปตังปู๊น ตั๊กตายไป เออ ฝากต๊องหน่อยเน่อ หมากผักกาดจอน่ะ น้ำพริกเนี่ย น้ำพริกต๋าแดงกับผักกาดจอนี่ ของหมัก อ่ะ ศรัทธาญาติโยมตังหลายโทรกั๋นเข้ามาเน่อ ยังมีเวลาอยู่ 0826112245 มาอู้มาเอ่ย มาตั๊กมาตาย เป๋นก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด วันนี้น้ำเผิบผะบั่นโฮ่งเป๋นใดฮะ ดักแซบดักสอย ฟังอยู่จ้า ฟังอยู่ก็โทรมาเน่อ รายงานโต๋กั๋น เดี๋ยวจะตกอันดับนะ ก่ำลังจัดอันดับอยู่เดี๋ยวนี้ เดี๋ยวสิ้นปี๋มีรางวัลเน่อ ใผตี้ติดอันดับนะ อันดับหนึ่ง สอง สาม อี้นะ แล้วมีรางวัลปลอบใจ๋ตวย มีสินบนตวย อ่ะ ก็ติดต๋ามกั๋นไป อู้อ่อน อู้โหนโหโมนกั๋นไป ฟังธรรมะแบบสบายๆ สไตล์แบบตุ๊ปีแดง วัดบางกอกนี่ เข้าใจ๋ง่าย อู้ง่าย บ่ต้องไปพิธีตี้ตองไปหลักก๋านหยังนัก ก่อนอั้นน่ะ คนเฒ่าคนแก่ อี่ป้ออี่แม่เปิ้นฟังบ่ตัน เปิ้นปรับบ่ตันนะ เฮาก็ก้อนไก้มาแล้วก็ในปั๊บกระตือน แล้วก็เอามาก้อนไก้ เอามาแป๋ เอามาอู้ เอามาเสริม หื้อเป๋นธรรมะตี้ฟังแล้วโมนสบายใจ๋ ฟังแล้วบ่ซีเรียสบ่เขต ฟังแล้วบ่หลับ เปิ้นถึงบอกว่า ฟังธรรมะสบายสบาย สไตล์ตุ๊ปี้แดงวัดมะกอกเนี่ย ฟังแล้วโมนสบายใจ๋ดี โทรกั๋นเข้ามา ยังมีเวลาเหลือกั๋นอยู่เน่อ 0826112245 เดี๋ยวจบรายก๋านนี้ก็จะได้ไปงานในช่วงบ่าย เป๋นงานวิถีจาวยอง อาตมาภาพก็ได้ไปดูไปจัดเกมสถานตี้หื้อเปิ้น แบบสไตล์แบบยองๆ อนุรักษ์เอาไว้ บ่ว่าจะเป๋นภาษายอง ภาษาลาว ภาษาหยังก็ต๋าม ก็คนไทยเหมือนกั๋น คนไตเหมือนกั๋น อยู่ตี้ว่าใผถนัดใผ ใผถนัดอย่างใดก็อู้เอ่ยกั๋นไป สมัครสมาคีกั๋นเอาไว้ เพราะอย่างน้อยก็เกิดในร่มโพธิ์ร่มไทรของพระสัมมาสัมพุทธเจ้า เป๋นศาสนาเดียวกั๋น ก็เหมือนญาติธรรมนั่นแหละ ก็เหมือนปี้เหมือนน้องกั๋นไป มีหยังก็จ้วยเหลืออู้เอ่ยกั๋นไป คนพุทธนี่เป๋นคนตี้ เปิ้นฮ้องเป๋นคนตี้ว่า เป๋นคนใจ๋บุญ เป๋นคนใจ๋บุญ เป๋นคนตี้ว่าอ่อนน้อม เดี๋ยวขออนุญาตฮับสายกั๋นเนาะ เจริญปอน จากตางใดฮะ จากตางใดฮะ โพธาราม เป๋นไดวันนี้อากาศ โอ้ วันนี้แม่ได้ฟัง ฮะ ได้ฟังแล้วเจ้า อ๋อ วันนี้ฟังเป๋นไดพ่อง วันนี้ธรรมะ ดีหมดแล้วเจ้า ทุกอย่างที่อยากจะฟัง แล้ววันนี้ไปเยียะก๋าน วันนี้ก็ไปเยียะก๋านเจ้า อ๋อ วันนี้บ่ได้ไปเยียะก๋านเลย ฟังธรรมะอย่างเดียวเนาะ เจ้า ดีละ อากาศเป๋นไดพ่อง อุ้ย บ้านแม่หนาว หนาวเนาะ เจ้า มันอยู่ติดดอยกาว่าจะได เออ แม่อยู่เนี่ย ยางเนิ้งเนี่ย อ๋อ ยางเนิ้ง เจ้า อ๋อ ยางเนิ้งนั่นน่ะ เจ้า ภาคเหนือ อ๋อ ยาวเนอะ เออ เกยผ่านไปอยู่ อ๋อ อากาศหนาวเนาะ มันจะหนาวต๋อนเจ๊านะ แต่ว่าหัวค่ำนี่จะฮ้อนอยู่เนอะ เจ้า เหมือนกั๋น นี่ก็ตังเพก็อากาศต๋อนเจ๊า เอ้ย ต๋อนเจ๊ามืดนี่ก็ ต๋อนใก้ไปกุมบ่ายนี่ โอ้ หนาวเนอะ หนาวก็สั่น แต่ต๋อนกลางคืนนี่รู้สึกว่าฮ้อนๆ อยู่ ยังอบอ้าวอยู่ เนี่ย อากาศเปลี่ยนแปลง ดูแลสุขภาพตวยเนอะ สาธุ สาธุ บุญฮักษาเนอะ เป๋นก๋ำลังใจ๋กั๋นไปเนาะ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไปอย่างนึ่ง โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋นแล้ว ใผฟังอยู่ตังใดก็โทรกั๋นเข้ามาเนอะ ศรัทธาญาติโยมตังหลาย โทรกั๋นมาอู้มาเอ่ย มาตั๊กมาตาย เป๋นก๋ำลังใจ๋กั๋น ได้ฮู้จักมักจี่กั๋นเอาไว้ รายงานอากาศกั๋นตวย สุขภาพอากาศเป๋นอย่างใด บางทีเฮาไปตี้ บางทีไอ้จะมีศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ เปิ้นใค่ไปตี้หั้นตี้นี่ เปิ้นก็ใค่ฮู้สภาพอากาศ เฮาก็จะได้บอกเปิ้นได้ว่า เออ สภาพอากาศตังนี้เป๋นอย่างใดพ่อง ก็นี่แหละ เปิ้นฮ้องว่ากัลยาณมิตรตี้ดีต่อกั๋น อู้เอ่ยกั๋นไป เป๋นคนเดียว ก่อนฟังธรรมะนักๆ คนตี้นับถือพุทธเป๋นคนใจ๋ดี ศรัทธาญาติโยมตังหลาย เป๋นคนใจ๋ดี ใจ๋บุญสุนทาน อันน่ะ สังเกตผ่อตังบ้านเฮานี่ บ่ป้อมีเรื่องมีราวหยัง บ่ป้อมีเรื่องอะหยังตี้ฮ้ายแฮง บ้านอื่นเมืองอื่นเปิ้นฆ่าเปิ้นฟันเปิ้นแตงกั๋น ก็เพราะว่าพระศาสนาไปบ่ทั่วเถิง ไปเถิงแต่เขาบ่ได้มานับถือตังพระศาสนาของเฮา เฮาก็บ่ว่ากั๋น ก็จิตใผใจ๋มัน แต่ว่าพระสัมมาสัมพุทธเจ้า กำสอนของพระสัมมาสัมพุทธเจ้านี่ เปิ้นสอนหื้อเฮาได้มีเมตต๋า มีความเมตต๋าซึ่งกั๋นและกั๋น จ้วยเหลือซึ่งกั๋นและกั๋น ก็ถือว่าโจคดี เกิดมาทุกภพทุกชาติ ก็เกิดมาในพระศาสนาของเฮา พระศาสนาพุทธ เพราะฉะนั้นเฮามี เฮาก็จ้วยกั๋น จ้วยกั๋น แล้วก็เผยแผ่กั๋นไป ก็อย่างตี้บอกว่า หื้อเฮาเอาน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้านี่นะ เป๋นตี้เปิ้ง เป๋นตี้ตั้ง แล้วก็เป๋นแสงสว่างนำตางของเฮา ในก๋านดำเนินจีวิตในแต่ละวัน เพราะตึงวันนี่อย่างตี้บอกว่า เหตุก๋ารณ์อย่างตี้เฮาบ่คาดบ่ฝัน บ่นึกบ่เถิง มันก็ตึงมาเรื่อยๆ บึดอันนึ่ง บึดอันนึ่ง บึดโลกนึ่ง บึดเหตุก๋ารณ์อันนั้น โอ้ สารพัดสารเพ โดยตี้เฮาบ่คาด ตี้ผ่านๆ มามันก็บ่เกยมี มันก็เกิดขึ้น มันเอาแน่นอนหยังบ่ได้ เมื่อแน่นอนบ่ได้ เฮาก็ต้องปรับโต ปรับใจ๋ ปรับสภาพร่างก๋ายของเฮา ต้องยอมฮับ และก็ต้องปรับ ต้องอยู่กับมันหื้อได้ บ่ว่าจะเกิดหยังขึ้นก็ต๋าม เนี่ย กู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย มันบ่มีอะหยังเตี้ยงแต๊แน่นอน ตราบใดถ้าโลกมันยังหมุนอยู่อี้ จีวิตของเฮายังโคจร ยังหมุน ยังใจ๊จีวิตเวียนว่ายต๋ายเกิด อย่างน้อยก็มีธรรมะ มีศีล มีธรรมอยู่ในโต เฮาก็จะได้ว่า เออ ไปภพหน้าภูมิใดก็ต๋าม เฮาก็ยังได้ระลึกนึกเถิงได้ บ่ใจ้ต๋ายไปปุ๊บ ยมบาลถาม ทำบุญหยังมาพ่อง เออ ลืม เออ บ่ได้ทำสักกำ เออ วันนั้นอี่นั้นโจรไปวัดก็บ่ได้ไปสักกำ แล้วจะเอาบุญตี้ไหนไปอะ ก็บ่ได้สร้าง บ่ได้ทำต๋อนเฮายังมีจีวิตอยู่ ต๋ายไปแล้วมาเสียดาย มานึกเถิง ก็เหมือนของตี้หายไปแล้วมาเสียดายทีหลัง เวลาอยู่มีกาเหมือนกั๋น ระหว่างตี้เฮาไปได้มาได้ เดินเหินได้ก็ไป วันศีลวันพระก็เข้าวัดเข้าวาต๋ามตี้เฮาไปได้ ไปเฮาก็ได้ไปสร้างบุญ ไปฮับศีล หื้อตาน ไปฟังธรรม ไปพบปะตุ๊เจ้าพระเณรในวัดในวา เพราะอย่างน้อยก็ จิตใจ๋เฮาก็จะได้ร่มเย็นไป เป๋นก๋านไปขัดเกลาจิตใจ๋ ขัดเกลากิเลสตั๋วเก่า กิเลสมันก็เหมือนสนิม สนิมตี้เกาะติดเหล็กนะ ก็เฮาบ่ขัดออก มันก็กัดก่อนไปติ๊กๆ อะ เอาไปเอามาก็เหล็กนั่นก็หักจ๋นได้ เพราะสนิม คนเฮา ถ้าบ่ขัดเกลาจิตใจ๋ บ่เอากิเลสออกจากใจ๋ตั๋วเก่า บ่ค่อยขัดเกลา เฮาขัดเกลาทีเดียวมันบ่ได้ เฮาก็ค่อยๆ ขัดเกลาไป กิเลสออกจากใจ๋ไป จิตใจ๋เฮาก็จะโล่งโปร่งเบาสบาย จีวิตเฮาก็จะมีความสุข บ่ใจ้ว่ามารอวันรอคืน เออ ยังบ่เถิงเวลาเต๊อะ เออ ยังบ่เฒ่าเต๊อะ เออ ยังบ่สักไม้เต๊า สักไม้เต๊าเมื่อใดถึงจะไปเข้าวัด มันก็บ่ถูก มันต้องรอวันเวลา ทำหยังก็ต๋าม ทำไปเต๊อะ มันต้องไปรอผัดวันประกั๋นพรุ่ง มันบ่มีอันความเจริญเกิดขึ้น นึกได้จะทำก็ทำไปเลย พิจารณาเรียบร้อยทำไป ลงมือ ลงมือทำแล้วมันจะสำเร็จบ่สำเร็จว่าเรื่องนึ่ง บ่ใจ้ยังบ่ตันทำเน่อ เออ มันเป๋นไปบ่ได้แล้ว เออ ขี้คร้าน เออ อะหยังก็ เออ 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 นอนหายใจ๋ขว้างไปวันๆ เสียดายลมหายใจ๋ เฮาไปผ่อคนตี้เปิ้นเดือดร้อนหรือว่าแย่กว่าเฮาเนี่ย เปิ้นต้องก๋านเวลา เปิ้นพยายามขวนขวาย พยายามหา ในเมื่อเฮาไปได้มาได้ เฮาไป เฮาทำหยังก็ทำไป เซาะว่าหากิ๋นทำได้ไป แล้วยังมีแฮงอยู่ ไอ้ตั๋วขี้คร้านนั้นเอาละขว้างไปเหอะ เกยอู้บอกแล้วว่า 24 ชั่วโมง เฮาใจ๊เวลาปล่อยวางไปเนี่ย กี่ชั่วโมง เสียเปล่าไปกี่ชั่วโมง นี่ เต้ากั๋นหมด คนรวย คนตุ๊กข์ คนจ๋น ขอทาน เศรษฐี 24 ชั่วโมงเต้ากั๋น แต่เฮาเอาเวลานอนเนี่ยมันหนัก ตั๋วขี้คร้านเนี่ยไล่มันไป บิดซ้ายบิดขวา เออ เออ อ่ะ ไล่มันออกไป อย่างน้อยทำเวลามัน ใจ๊เวลามันมีคุณค่า เล็กๆ น้อยๆ มีหยังก็ต๊อบๆ แต๊บๆ อยู่กับบ้านกับจองไป คนเฒ่าคนแก่ก็ฟังธรรมะไปก็ต๊อบๆ แต๊บๆ ไป เผี้ยวหญ้า ถางหญ้า ยังไปกวาดบ้านกวาดจอง เฝ้าบ้าน ทำไป อย่างน้อยเฮาก็ได้ออกก๋ำลังก๋าย เฮาก็บ่ได้จื้อว่าเกิดมาเสียจาติ เกิดมาก็ โอ้ย รูปร่างหน้าต๋าจาติดีแข็งแรง โอ้ แต่ขี้คร้าน บ่เอาหยัง มันก็แบบ บ่ฮู้จะอยู่ไปอยู่ เนี่ย ก็ปากั๋นเอาไว้ ศรัทธาญาติโยมตังหลาย เออ ดักแซบดักสอย ฟังเพลินนะครับ ยังฮับสายได้อยู่ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย เหลือแหม 15 นาที โทรกั๋นเข้ามา ฟังอยู่ตังใดจ๊ะ ป่อยกับตุ๊เจ้าอู้อย่างเดียว ก็ตุ๊เจ้าก็งอมไปวอยๆ เนาะ ก่อนมีใผมาอู้มาเอ่ยตวย มันเป๋น เปิ้นฮ้องว่าเป๋นยาชูก๋ำลังน่ะ ก่อนมีคนอู้ตวย ก่อนเฮาอู้คนเดียว อยู่คนเดียวเนี่ย 2 ชั่วโมง มันก็งอมเหมือนกั๋นเนาะ เพราะฉะนั้นก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋น เพราะว่า เออ อยู่ตังใดจ๊ะ ฟังตังใดจ๊ะ มันก็จะได้ฮู้จักมักจี่กั๋นเอาไป ก็โทรกั๋นเข้ามา 0826112245 เออ วันนี้หลายตี้หลายตางเน่อ ยังบ่รายงานโตเตอ ใผฟังอยู่ก็รายงานมา ก่ำลังเยียะหยังอยู่จ๊ะต๋อนนี้ เผาข้าวหลามอยู่ก้า ก็ อย่างใดก็เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ติดต๋ามหลามตวยกั๋นไป กั๋นบ่มีก๋านมีงาน ว่างงานก็ว่าเวลาว่างก็จะได้มาจัดต๋ามปกติทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ กับตุ๊เจ้า ป่าซาง ตุ๊เจ้ายองป่าซาง ตุ๊ปี้แดงวัดบางกอก ก็จะได้มาอู้มาเอย มาตักมาตายกั๋น หรือใผจะผ่อย้อนหลังก็ได้ ตางเฟซบุ๊ก ตางช่องยูทูบของตางสถานีวัดฝายหิน ตางกลุ่มไลน์ต่างๆ ก่อนปะก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป กดไลก์ กดแชร์ กดติดต๋ามนี่บ่ใจ้อะหยัง คือศรัทธาญาติโยมได้ทำบุญไปในโต โดยก๋านตี้ว่าเผยแผ่ธรรมะ จากคนตี้เปิ้นบ่ฮู้ เปิ้นบ่เกยได้ฟัง บ่เกยได้ยิน เปิ้นได้มาฟัง มาอู้ มาเออ มันก็ถูกใจ๋ เปิ้นก็บางทีไปดลใจ๋เปิ้น เปิ้นนำไปปรับใจ๊ในจีวิต เฮาก็ได้บุญได้กุศลไปโตย เปิ้นฮ้องว่าบุญต่อบุญต่อบุญ นี่ เป๋นบุญเป๋นกุศล ศรัทธาญาติโยมตังหลาย เฮาว่าหื้อธรรมะเปิ้นบ่ได้ เฮาอู้บ่จาง อู้บ่แกว่น บ่ฮู้จะอู้หยัง ก็กดไลก์ กดแชร์ กดติดต๋ามไป ผ่อไปตางเฟซบุ๊กก็ได้ เฟซบุ๊กของพระอาจารย์ประพันธ์ หรือตุ๊ปี้แดง หรือต้านแดงนี่ก็เข้าไปผ่อได้ ผ่อย้อนหลัง ฟังย้อนหลังก็ได้ ใผปะแล้วก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป หรือช่องยูทูบของวัดฝายหิน เปิ้นจะมีอยู่ ก็กดเข้าไป กดไลก์ กดแชร์ อย่างอี่ป้ออี่แม่คนเฒ่าคนแก่กดบ่จางก็ฟังตางวิทยุ แล้วก็ก้อนใก้เอา สอนลูกสอนหลาน เออ วันนี้ตุ๊ปี้แดงเปิ้นอู้อย่างอี้เน่อ เนี่ย เฮาควรเอาแบบอย่างอย่างอี้ อย่างอี้ ก้อนใก้เอาไปสอนลูกสอนหลาน เปื้อเป๋นก๋านเผยแผ่ เนี่ย เผยแผ่พระศาสนา บ่ใจ้ว่าก้าตุ๊เจ้าอย่างเดียว เฮาศรัทธาญาติโยมก็มีโอกาสได้เผยแผ่พระศาสนาได้ เผยแผ่อย่างตึงกำอู้ เผยแผ่ได้ตึงก๋านกระทำ กำอู้ก็คือเฮาเอากำอู้ของครูบาอาจ๋ารย์หลายรูปหลายต๋น เอาไปสอนลูกสอนหลาน นี่ก็คือเป๋นก๋านเผยแผ่ ได้บุญได้กุศลตวย ตางร่างก๋ายก็คือเฮาได้ปฏิบัติ เฮาได้นำไปปฏิบัติ เอาไปเผยแผ่ นี่ก็เป๋นก๋านเผยแผ่อย่างนึ่งเหมือนกั๋น กู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย ก่อนจิตใจ๋เฮาบริสุทธิ์ เฮาทำด้วยใจ๋ มันเกิดบุญเกิดกุศลตังนั้น เฮามาปฏิบัติหื้อละเอกละอ่อนได้ฮู้ได้หันได้ทำต๋าม เออ เปิ้นกราบอย่างอี้เน่อ เปิ้นไหว้อย่างอี้เน่อ เปิ้นทำอย่างนั้นอย่างอี้ เฮาสอนลูกสอนหลานอยู่บ้านอยู่จ้องเนี่ย วันหยุดอี้นะ วันเสาร์วันติ๊ดเนี่ย เอาลูกหลานมา เออ เนี่ย ก๋านเฮากราบอย่างอี้เน่อ ไหว้อย่างอี้ เฮาวางโต๋อย่างอี้ นี่ก็เป๋นก๋านเผยแผ่พระศาสนาเหมือนกั๋น นี่ ได้กู้อย่าง ได้กู้ตาง บ่จ๋ำเป๋นว่าจะรอหื้อก้าตุ๊เจ้าพระเณรกั๋นไปเผยแผ่ อาชีพตุ๊เจ้าคือเผยแผ่พระศาสนาก็จริง แต่ว่าศรัทธาญาติโยมก็ต้องจ้วยกั๋น จ้วยกั๋นดูแล จ้วยกั๋นปฏิบัติ ปฏิบัติหื้อเป๋นต้นบุญต้นแบบ เป๋นต้นตาง เป๋นตั๋วอย่างตี้ดีหื้อกับครอบครัว หื้อกับป้อแม่ เป๋นตั๋วอย่างตี้ดีหื้อกับลูกหลาน นี่ เฮาทำเป๋นตั๋วอย่าง ละอ่อนมันก็จะได้แบบโตย จะได้ทำ หรือว่าปฏิบัติต๋าม อย่างเข้าวัดเข้าวาเนี่ย ไปวัดไปวา เออ วันนี้ไปส่งอุ๊ยไปวัดกำเน่อ อุ๊ยจะไปใส่บาตรไป ละอ่อนมันก็มาโตย จูงแขนป้ออุ๊ยแม่อุ๊ยมา เป๋นก๋านสอนละอ่อนไปในโต๋ ละอ่อนก็จะได้ฮู้แนวตางปฏิบัติ แนวตางปฏิบัติว่า เออ สมัยปู่ย่าต๋ายายเปิ้นเยียะอย่างอี้ เปิ้นทำอย่างอี้ ละอ่อนมันก็จะเจริญก้อยต๋าม ก่อนเฮาล้มหายต๋ายจากไปนี่ ละอ่อนมันก็จะได้เข้าวัดเข้าวา หัน ละอ่อนมันก็จะได้ปฏิบัติต๋าม เออ เจ้นป้ออุ๊ยแม่อุ๊ยเปิ้นเข้าวัดเข้าวา มันก็รุ่นต่อรุ่นสืบต่อกั๋นไป นี่เป๋นก๋านเผยแผ่พระศาสนา บ่ต้องโก๋ว่า โอ้ เอาไปเป๋นยุ่งยาก เอาไปไปงอแง ไปไห้ไปฮ้อง บ่เป๋นหยัง ละอ่อน ใหม่ๆ มันก็เป๋นนะ พอเมินไปเมินไป มันก็จะเกิดความเคยชิน สมัยบ่าเดี่ยวมันหาบ่ใค่มีตี้ว่าจะหื้อลูกหลานเนี่ย มาอยู่วัดอยู่วา มาปฏิบัติธรรม มาโบสถ์ ภาคฤดูร้อน มาโบสถ์ ภาคต่างๆ เดี๋ยวเซาะหายาก มีก้าคนหวงลูกหวงหลานกั๋น เออ มันไปเฮียนพิเศษ เออ มันเฮียนอันนั้นอันนี้ กั๋วลูกได้มาบวช มันเป๋นอั้นไป สมัยก่อนเราปิดเทอมมาปุ๊บ ไล่เข้าวัดหมดละ โละโละโละกั๋นอยู่ในวัดพี้ มาเป๋นขะโยม ตี๋ก้องมองมองมองเจ๊ามาก็ มาฝึกมาปฏิบัติ นั่นน่ะเป๋นก๋านขัดเกลาหื้อละอ่อน ได้ซึมซับ ได้เฮียนฮู้ หลักธรรมกำสอน สมัยเดี่ยวลองไปเซาะหา หันตุ๊เจ้าเข้าบ้านหน่อย อุ้ย ไป หลบ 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 ไล่ลูกหลานหนี เดี๋ยวมันมาโจรโบสถ์ เดี๋ยวตุ๊เจ้ามาโจรโบสถ์นะ หลบไปก่อน หลบไปก่อน ก็ตุ๊เจ้าไปถามหา เออ เบิดละอ่อนบ่อยู่ ไปเฮียนพิเศษ เออ ละอ่อนไปหั้นไปนี่ ก็ไปโจรโบสถ์ ส่วนมากเป๋นอั้น โหง เอาไปโบสถ์อยู่ โบสถ์แล้วได้อะหยัง นะ ต่างๆ นานา แต่นะ อาตมาภาพเกยไปโจรโบสถ์ เวลาเข้าวัด เอ้ย เข้าไปบ้านนี่ หั้นตุ๊เจ้ามาแล้วหั้น ก่อนซองผ้าป่าก็ ก่อนซองผ้าป่ากฐินก็มาโจรโบสถ์นั่นแหละ หลบไปก่อนเน่อ บอกบ่อยู่เน่อ หล้าตำหล้านี่ โหงแผโผง ปอมัน หลบไปก่อนเน่อ เดี๋ยวมาโจรไปโบสถ์หาเหมาะ เดี๋ยวข้าก็ไปเป๋นหม้ายไป กู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย เจอมาหมด ก็ถึงได้เอามาอู้ว่า เนี่ย คนเฮาจะไปกึ๊ดมองในแง่ตี้ว่า เออ ในกึ๊ดในตางตี้ลบ อย่างน้อยละอ่อน หรือว่าใผก็ต๋ามเกิดเป๋นลูกป้อจาย อย่างน้อยก็ต้องนุ่งผ้าเหลือง ได้ผ่านผ้าเหลือง ได้ผ่านก๋านโบสถ์ เปิ้นฮ้องคนสุกคนดิบนั่นแหละ ใผโบสถ์แล้วก็เป๋นคนสุกไป อย่างน้อยเฮาได้อนุรักษ์ ได้จ้วยเหลือ ได้สืบทอดอายุพระศาสนาได้ โบสถ์ 5 วัน 7 วันได้ก็ยังดี อย่างน้อยอย่างละอ่อนมันก็ได้ขัดเกลา ได้ฝึก เปิ้นถึงมีโครงก๋านโบสถ์ต่างๆ เนี่ย หันว่าเมินบ่านานเดือนเมษา เพื่อภาคฤดูร้อนเนี่ย มีนาเมษานี่ โบสถ์ภาคฤดูร้อน ก็เกมต่อไป มีลูกมีหลานก็ใผมาโจรก็แนะนำไป เฮาได้บุญได้กุศลตวย ได้เกาะชายผ้าเหลืองตวย คนแนะนำก็ได้บุญได้กุศล คนอนุญาต คนสนับสนุนก็ได้บุญได้กุศลตวย เนี่ย บ่ต้องไปปล่อยปละละเลย บ่ต้องไปมองข้าม ก่อนเฮาไปแล้ว ใผตี้หวงลูกหวงหลานแล้วมาเสียใจ๋ภายหลัง เพราะหยัง เพราะละอ่อนมันบ่มีเกราะกำบัง ตี้จะเป๋นแสงสว่างนำตางได้ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็ผ่อเวลาแล้ว หมดเวลา เหลือหน่อยนึ่ง เหลือหน่อยนึ่งก็จะได้ปั๋นปอนหื้อกับศรัทธาญาติโยมกั๋นตั้งอกตั้งใจ๋เน่อ ตั้งอกตั้งใจ๋ฮับปอนกั๋น ตั้งแต่นี้ต่อไปก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน ยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอเชิญร่วมงานปริวาสกรรม สืบสานงานพระศาสนา บวชเนกขัมมบารมีพราหมณ์ปฏิบัติธรรม ประจำปี 2568 ระหว่างวันที่ 1 ถึง 10 มีนาคม 2568 ณ สำนักวิปัสสนาปฏิบัติบูชา พระพุทธบาทสี่รอย หลวงปู่ทอง สิริมังคโล ตำบลสลวง อำเภอแม่ริม จังหวัดเชียงใหม่ ขอเชิญทุกท่านร่วมเป็นเจ้าภาพ ถวายภัตตาหารวันละ 15,000 บาท ข้าวต้มเช้าวันละ 1,500 บาท น้ำปานะวันละ 1,000 บาท หรือตามกำลังศรัทธา มีพระสงฆ์เข้าร่วมปริวาสกรรมในครั้งนี้จำนวน 100 รูป และขอเชิญทุกท่านร่วมทอดผ้าป่าสามัคคี และร่วมพิธีสืบชะตาหลวง ในวันอังคารที่ 11 มีนาคม 2568 วัตถุประสงค์เพื่อสร้างศาลาปฏิบัติธรรม บำเพ็ญบุญ และหล่อองค์ทองเหลือง พระนางจามเทวี พระสุพรรณกัลยา สมเด็จพระนเรศวรมหาราช สมเด็จพระเอกาทศรถ สมเด็จพระเจ้าตากสินมหาราช ปางสมาธิ หน้าตัก 36 นิ้ว สูง 41 นิ้ว และขอเชิญร่วมเป็นเจ้าภาพเททองเหลืององค์ละ 250,000 บาท พร้อมฐานที่ประทับ หรือตามกำลังศรัทธา กำหนดงาน เวลา 9 นาฬิกา พิธีสืบชะตาหลวง เวลา 10 นาฬิกา 39 นาที พิธีทอดผ้าป่าสามัคคี โอกาสนี้จึงขอเรียนเชิญทุกท่านร่วมทำบุญตามกำลังศรัทธา สร้างเสริมบารมี กายดี จิตใจแจ่มใส เป็นมงคลชีวิต ผ่านบัญชีธนาคารกรุงไทย สาขาโลตัสแม่แตง ชื่อบัญชี พระกิตตินัท พรพิชิตวัฒนากิจ และนางสาวสุวรินทร์ อินสวรรค์ แม่ชี และนายณรงค์ ศรีทิพย์ พันเอก เลขที่บัญชี 87606484881 สอบถามข้อมูลเพิ่มเติมได้ที่ 081 783 6514 092 323 4798 อย่าลืม วันที่ 1 ถึง 11 มีนาคม 2568 เชิญร่วมงานปริวาสกรรม และทำบุญทอดผ้าป่าสามัคคี ณ สำนักวิปัสสนาปฏิบัติบูชา พระพุทธบาทสี่รอย หลวงปู่ทอง สิริมังคโล ตำบลสลวง อำเภอแม่ริม จังหวัดเชียงใหม่ เชียงใหม่ เชียงใหม่ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เป๋นตี้น่าปลื้มปีติดีใจ๋เป๋นอย่างมาก ปัจจุบันนี้เฮาได้พระสงฆ์พระเจ้าตี้มีคุณภาพ คนตี้ออกปากว่านับถือพระพุทธศาสนา ถือศีลห้า ถือศีลแปด แล้วไปเยียะอย่างอั้น เปิ้นว่าฮิบ่มา กาบ่คืน กาต๋าจ๊างนี่ แม่นตี้ไหนเอาตี้หั้นเลย นึกว่าใผบ่ฮู้ใผบ่หัน แล้วบ่นึกเถิงกั๋วบาปกั๋วกรรมตี้มาตันตั๋วเก่า อันนี้ฮ้องว่ากงต๋าจ๊าง ในธรรมเปิ้นว่ากง กาต๋าจ๊างต๋าย้อย มีเณรต๋นนึ่ง เปิ้นเขียนว่าต๋าจ๊างต๋าย้อย ย้อยนี่มันเป๋นเครื่องตวง เครื่อง วัดน้ำหนักชนิดนึ่ง ยอยนี่ เณรไปอ่านว่า กาต๋าจังต๋ายอย บ่มีความหมายสักอย่าง ต๋าจังต๋ายอย ตั๋วก่อนเนี่ยเปิ้นผลิตเอาคนเดียว แต่งเอาคนเดียว อย่างเปียดต่างเนี่ย กะเอาประมาณเอาคนเดียว มาเมื่อลูนนี้คนเฮามันโกงกั๋นขนาด ก็เลยแต่งตวงขึ้นมายุติธรรมตี้สุด มีก๋าคุดติดเสีย แต่งเอาคนเดียวบ่ได้ สมัยแต่ก่อนนี่เปียดต่างเนี่ย สานเอาคนเดียว บ่มีอะหยังเป๋นเครื่องวัดเครื่องตวงสักอย่าง ใจ๊ของใผของมัน เมินไป เมินไป เปียดต่างก็เลยน้อยไป น้อยไป ก็เลยใจ๊ตวงแตน ใจ๊ตวงแตน มันยุติธรรมดี ทุกสิ่งทุกอย่างมันเกิดจากคนตังนั้น บ่ว่าอะหยังสักอย่าง เกิดติดคนนะ คนใผคนมัน เพราะฉะนั้นความชั่วก็ดี ความดีก็ดี ความฮ้ายก็ดี มันเกิดจากคนตังนั้น ถ้าคนเฮาบ่ทำมันก็บ่เกิดขึ้นมา ตี้คนเฮาว่า เออ ตุ๊กข์ บ่มีหยังกิ๋น บ่ฮู้จะไปด่าใผ ก็ด่าฟ้า ด่าดิน ด่ารัฐบาลหมู่เนี่ย ความจริงแล้วมันอยู่ตี้ตั๋วใผตั๋วมัน ก็เปิ้นยังเตียวกั๋นเดินกั๋นได้ดุ้มๆ ด้ำๆ บ่เป๋นหนี้เป๋นสินใผ แต่ตั๋วหยังมาเป๋นแต๊เป๋นว่า ก็เพราะตั๋วเองสร้างนั่นเอง ถนนหนตางก็คนน่ะสร้าง ไฟฟ้าก็คนน่ะดึงมา ใจ๊ไฟฟ้านักเปิ้นมาเก็บเดือดหื้อเปิ้น มันน่าจะเดือดตั๋วเก่าแพ้ อะหยังเสี้ยงนักเนี่ย ตั๋วเก่าใจ๊อะหยังพ่อง สะปะสะปืนใจ๊ไฟฟ้าหมด หลัวก็มี ถ่านก็มี เอาหุงข้าว เอาเนี่ยกิ๋น ก็บ่ใจ๊ ไปใจ๊ไฟฟ้าปู๊น ต้มน้ำต้มหนองก็ไปใจ๊ไฟฟ้า ตั๋วเองเป๋นคนใจ๊แล้วไปเดือดหื้อเปิ้น สารพัดอย่าง มันเกิดตี้คนตังนั้น ตึงวันนี้ ตี้ตั๋วเฮาตังนั้น จะไปโต้ษฟ้า โต้ษดิน โต้ษมหาสมุทรอะหยังสักอย่าง น้ำท่วมบ้านท่วมเมือง มันเกิดจากใผ ก็ตั๋วเองนั่นแหละ ตี้สูงๆ ปะเลอะปะเต๋อ บ่ไปอยู่ ไปอยู่ฮิมน้ำ ตางน้ำมันเดินอยู่หั้นแล้ว เส้นใดเส้นเบามันแล้ว เมื่อเฮาบ่เกิดแล้ว พอน้ำนักขึ้นมาหน้อย มันก็มาท่วมบ้านเฮา ถ้าเฮาว่า เออ น้ำมันท่วม หนีไปอยู่ตางบนเนี่ย มันก็หมดปัญหา บางตี้บางตางเนี่ยไปลู่ไปแย่งตางเดินของน้ำ แต่งเฮือนฮิมฝั่งน้ำ ถ้าฮิมฝั่งยังบ่ปอ เอาเสาจานเสาหยังไปปักก๋างน้ำปู๊นแถม แล้วอยู่พอน้ำมาปั๊บล่มหมด บ่มีตี้เดือด ไปเดือดหื้อรัฐบาล เดือดหื้อนายอำเภอ เดือดหื้อกำนัน มันบ่ใจ้เรื่องของหมู่นั้นตี้จะดีเดือด เพราะตั๋วเองเนี่ยไปอยู่ใก้น้ำลงไป ไปแย่งทางเดินของน้ำ สารพัดอย่าง ไฟฟ้าก็ดี หยังก็ดี ถ้าเฮาปรับปรุงมาหื้อดีๆ บ่ใจ้ใจ๊เอาใจ๊เอา อันนี้บ่ได้ปรับปรุงขึ้นมา มันก็เกิดมลภาวะขึ้นมา ก็ไฟฟ้าลัดวงจร ไหม้หอไหม้เฮือน มันเป๋นก้าใผ ในหลักของพระพุทธศาสนาเนี่ย เปิ้นบอกว่า อัตตาหิ อัตตโน นาโถ ตนนั้นแลเป๋นตี้เปิ้งของตน ถ้าเปิ้งบ่ได้ก็ยุ่งละ เปิ้งป้อเปิ้งแม่ก็ต๋ายละ เปิ้งปี้ก็เจ็บต๊อง เปิ้งน้องก็เจ็บใจ๋ ขอหื้อเดินต๋ามหลักของธรรมชาติ พระน้ำธรรมกำสอนในตางพระพุทธศาสนาเต๊อะ อย่าไปโลภเอาคนเดียว อย่าไปกิ๋นคนเดียว ไปใจ๊คนเดียว หันอกหันใจ๋เปื้อน เอื้อเฟื้อเผื่อแผ่ ทั้งๆ ตี้เฮาอยู่ต๋ามธรรมชาติเนี่ย เฮาก็ยังลืมไปได้ น้ำมันเกิดมาจากตี้ไหน เกิดจากธรรมชาติ เฮาก็ได้กิ๋น ได้ใจ๊ ได้อาบ ล้างถ้วย ล้างจ๊อน ซักผ้า ซักตั๋ว เพราะธรรมชาติเนี่ย ธรรมชาติโดยเป๋นคนหื้อเฮา เฮาได้กิ๋นได้ใจ๊ ธรรมชาติซื่อสัตย์ต่อเฮา จะใจ๊เย็นก็จะใจ๊ฮ้อนก็เพราะธรรมชาติทั้งนั้น มันเอื้อเฟื้อเผื่อแผ่เฮา พอตกต๋าเฮาแล้วบ่เอื้อเฟื้อเผื่อแผ่หื้อใผ บ่เอ็นดูใผ บ่สงสารใผ หันแก่ตั๋ว หันแก่ได้ บาปนี่มันมีจริงนะ คือความบ่ดีนะ ขออย่าไปประมาทประลาสา แต่มุบมิบซุบซิบว่าใผบ่ฮู้ใผหันตั๋ว อย่าไปกึ๊ด มันต้องมีวันใดวันนึ่งกึ๊ดได้ ก๋านทำหื้อคนนี่อย่าง ถ้าเป๋นไปได้นะ ออกก็ออก ไม่ออก อย่าไปเยียะหื้อคน อย่าไปแกล้งคน ไม้นอนขอนต้าวก็ยังมือข้าม ยิ่งคนเฮาตกล่มตกจ๋มแล้วไปดูแควนเปิ้นข้ามเปิ้นทำไม เนี่ยโบราณเปิ้นว่าไม้ล้มอย่าข้าม คือหมายความว่าเฮาลวกคนเดียว กาต๋าจั้งเฮา ล้มเหลวกู้ลายกู้ลาย กรรมบ่าเก่าตังนั้น บ่ใจ้กรรมใหม่ๆ ตุ๊ลุงไปได้ยินเขาใส่ ไปหันเขาใส่ ก็ค้นคว้ามา เล่าหื้อปี้น้องศิษย์จาวบ้านฟังกั๋นเนี่ย